Why is Korea Ship Management ideal for you? Reliable management techniques. A safe and advanced system. A professional crew management service. Mutual growth through maintaining win-win cooperation. We remain as a reliable partner, enabling Korea's shipping industry to make headway. A business partner that raises the value of our customers with its excellent maritime capacity and efficient ship management services. We are the ship management industry of Korea. Since the dawn of Korea's shipping in the 1950s, through the rapid growth in the 1970s, for the past 70 years of history shared with the shipping industry, we made the world aware of our excellent ship management with emphasis on our crew that amounts to 22,894 members. The member companies involved in the ship management in Korea, which stood at only 17 in 1982, has now reached 170 companies. While the number of managed ships has increased to 2,000 vessels, marking significant growth not only in our appearance, but also in quality. Busan, in particular, has fully established its presence as the center of the ship management industry as the number one maritime city, taking the lead for the shipping powerhouse. Korea's ship management industry is now witnessing a transformation to provide comprehensive ship management services beyond simple auxiliary services to shipping, while at the same time promoting mutual growth as well as creating demands to realize a virtuous cycle of industrial ecosystem. Furthermore, the industry has fully established itself as an indispensable party, laying a foundation for the advancement of the shipping industry, as well as a new growth engine creating new added value and jobs. The fate of a powerful shipping industry lies at the hands of the crew. Korea's shipping industry would not have achieved its success without their efforts, which has enabled the continuous nurturing of excellent marine technicians. At the present moment in time, Korea is taking the initiative in enhancing the core competency of global experts through associated activities among the Korea Ship Managers Association, government ministries, and educational institutions, and by the way of the systematic framework of various training institutions for marine technicians, such as maritime high schools and maritime universities. The nation continues to boost the suitable set of expertise and qualities of the crew members to excel on the job, thereby relentlessly prompting the cultivation of marine technicians. We also remain entirely dedicated to taking the initiative in training ship management experts under the lead of the Korea Ship Managers Association, making every effort to foster zealous and determined maritime personnel fully equipped with an excellent set of skills and international competitiveness. Also, through the onboard service reserve system, which allows the crew members to serve onboard in lieu of military conscription, we offer global ship owners the opportunity to hire the crew members of Korea who possess an outstanding capability and extensive experience for a significant period of time. Even at this moment, the young and competent talents of Korea serving throughout the world continue to be highly valued for their excellent skills and unique diligence. To strengthen the competitiveness of the ship management industry, the Korean government has enforced the Ship Management Industry Development Act in line with its effort to enhance various policy and legal support systems. The Ministry of Oceans and Fisheries and the Busan Metropolitan Government currently provide support for a wide range of projects in order to revitalize the ship management industry of Korea. Through sustainable growth and continuous transformations, the ship management industry of Korea is paving the way for the new future. The ship management industry of Korea, which carries out the ship management activities in a number of countries all over the world, continues to expand in size, thereby providing further specialized and superior ship management services.
We are also proud to honor our optimized technology, built upon our unique experience and know-how for every type of vessel, awakening the world about the superior ship management of Korea. We continue to extend our base for global entry by operating overseas road shows every year since 2012, and participating in the world's largest exhibitions, such as overseas fairs, to pioneer the overseas markets, introducing our technological prowess to the whole world. Through such endeavors, we have established a global network that maintains the competitive edge of excellent services that Korea offers. At the center of this development, the Korea Ship Managers Association remains fully committed to promoting the revitalization and globalization of Korea ship management industry by moving forward with essential projects that will nurture and develop the ship management industry, thereby breaking ground for unparalleled ship management services. 한국 선박관리산업협회는 대한민국 선박관리업계의 새로운 활로를 마련하고 해외 선주사들의 니즈에 부응하는 수준 높은 선박관리 서비스를 제공하는 교두보 역할로서 위상을 높여가겠습니다. The ship management industry of Korea will serve as a stepping stone for your global expansion with its superior ship management system and specialized human power. We will deliver preemptive measures in response to environmental changes in the maritime industry, which continues to grow larger, more intelligent, and further converged. A platform where people and technology work together towards further development and interconnect the world. This is the ship management industry of Korea. Northeast Asia, leader of the global economy. And at the center, Busan Port. Global hub, Busan Port. Since its opening, Busan Port has seen continuous growth as the main port of Korea. Through its handling of both Korea's imports and exports, and its transshipment of freight from all over the world, Busan Port has helped lead Korea's economic development. Through the accuracy, efficiency, and optimal productivity of marine transportation services at specialized port facilities in Busan Newport, North Port, Gamcheon Port, and Dadaepo Port. Busan Port handled a total of 20 million TEU of container shipments in 2017. Busan Port is now aiming to become a global logistics hub port with a new goal of 30 million TEU in 2030. Located on the main shipping route between Europe and North America, Busan Port is busy establishing a global network to connect over 500 ports in more than 100 countries around the world. Here, with the latest facilities and excellent manpower, Busan Port provides stable marine transportation and port logistics services to customers 24 hours a day, 365 days a year. Busan Port is effectively managed, dealing preemptively with changes to the maritime environment and shipping alliances reshuffling, and preparation to receive ultra-large container vessels. Busan Newport is a central transshipment port, attracting the vessels of global, mega-scale shipping companies. For this purpose, Newport boasts outstanding port infrastructure, a wide port district park, and an unbeatable connected transportation network. Meanwhile, Busan North Port has an important role as a hub port for intra-Asia shipping companies. Designated as a free trade zone, the Newport District Park Complex is the large-scale business complex that offers high-value logistical services alongside various incentives and tax exemption benefits. Busan Port will expand its optimal infrastructure and port facilities
also helping create high-quality jobs and reinvigorate the local economy. Busan Port is currently redeveloping the North Port's rundown facilities into a center of international maritime tourism and destination demonstrating harmony between people, business, culture, and art. The complex aims to become a focal point for the new maritime economy, bringing in over 10 million visitors a year to its eco-friendly waterfront, marina, broadcasting studio, exhibition and convention center, and other attractions. This new maritime capital for Northeast Asia is expected to create 120,000 additional jobs and an economic value of 32 trillion Korean won. Busan Port Authority was established in 2004 as Korea's first port authority with the mission of cultivating Busan Port into a top two global transshipment hub. In line with the fourth industrial revolution, bringing limitless innovation and challenges, we have formed a smart port with optimized cargo handling systems implementing clean, green, and eco-friendly policies. Through safety measure and welfare systems for port workers, we have formed a people-oriented port environment. To become a port that the Korean people can be proud of, Busan Port Authority makes the utmost of efforts to create an optimal business environment. Through the improvement of port-related employee welfare and aid, implementing social values as a public corporation, and leading the global market of maritime transportation and port logistics, Busan Port will become a hub for maritime business, tourism, and port services, and be the center of new maritime economy. From the gateway to Asia, to the center port of the world, Global Hub, Busan Port.안녕하십니까. 2022 한국 선박 관리 포럼에 오신 것을 환영합니다. 저는 사회를 맡은 이미사입니다. 반갑습니다. 네, 저희 포럼은 국내 선박 관리 산업 관계자들을 모시고 산업 비전을 제시해 왔는데요. 작년과 마찬가지로 올해도 저희 온라인으로 진행되고 있습니다. 특히 올해는 일본 선주, 정부 관계자, 해운단체 및 국내 선박 산업 전문가분들을 모시고 함께하고 있는데요. 네, 한국 해운산업이 코로나19가 종식된 이후에 어떻게 대응해 나가야 할 것인가에 대한 다양한 과제를 발굴하기 위한 자리입니다.
올해로 저희 제7회차를 맞이했습니다. 2022 한국선박관리포럼은 국내 유일한 선박관리포럼으로서 지난 2016년부터 시작이 되었는데요. 선박관리산업의 활성화를 위해서 부산광역시, 부산항만공사, 그리고 한국선박관리산업협회가 공동으로 주최해 오고 있습니다. 이런 행사에 전국적으로 온라인으로 많은 분들 함께해 주시고 계신데요. 다시 한번 감사 인사 올립니다. 올해 포럼은 코로나19 이후 글로벌 시장과의 네트워크 회복이라는 주제로 진행이 됩니다. 특히나 일본 시장을 중심으로 선박관리산업, 또 더 나아가서 해양산업 전체의 활성화를 도모할 수 있도록 심도 깊은 이야기를 나눠볼 예정입니다. 그럼 본격적으로 2022 한국선박관리포럼 시작해 보도록 하겠습니다. 먼저 오늘 포럼의 뜻깊은 시작을 알리기 위해서 부산광역시 박형준 시장님께서 메시지 보내주셨는데요. 그럼 시장님의 개회사 메시지 함께 보시겠습니다. 반갑습니다. 부산광역시장 박형준입니다. 2022 한국선박관리포럼 개최를 대단히 기쁘게 생각합니다. 우리 시와 함께 포럼을 공동 주최하신 강준석 부산항만공사 사장님, 행사 준비에 애쓰신 강수일 한국선박관리산업협회 회장님, 온라인으로 참가하신 국내외 선박관리산업 관계자 여러분께 환영과 감사의 말씀을 드립니다. 선박관리산업은 선원관리, 선용품 공급, 선박 수리와 보험에 이르기까지 해운업과 관련된 모든 종류의 고부가 가치 서비스를 제공하는 굉장히 중요한 산업입니다. 우리 부산이 세계적인 해운 물류 도시로 도약할 수 있었던 것도 수준 높은 선박 관리 산업이 뒷받침되었기 때문입니다. 코로나 사태 이후 국내외 인적 교류가 끊이면서 선박 관리 산업도 많은 어려움을 겪고 있었습니다만 오늘 포럼을 통해서 포스트 코로나 시기 새로운 발전 방안들이 많이 제시되기를 기대합니다. 우리 시에서도 주요 해외 시장인 일본을 비롯해서 여러 나라들과 교류가 다시 활성화될 수 있도록 다양한 노력을 기울이고 있다는 말씀을 드립니다. 선박 관리 산업 발전을 위해서 여러분과 함께 계속 고민하고 노력하도록 하겠습니다. 오늘 포럼에서 많은 성과 있으시기를 바랍니다. 감사합니다. 네, 선박관리산업을 위해서 밤낮으로 힘써주시고 계시는 부산광역시 박형준 시장님의 메시지였습니다. 감사합니다. 그럼 다음으로 한국선박관리산업협회 강수일 회장님의 인사 말씀 들어보도록 하겠습니다. 저희 영상 보내주셨는데요. 그럼 회장님을 영상으로 만나보시겠습니다. 안녕하십니까. 한국선박관리산업협회 회장 강수일입니다. 바쁘신 가운데도 부산광역시, 부산항만공사 그리고 우리 협회가 공동 주최하는 2022 온라인 한국선박관리포럼 참석을 위해 포럼 사이트에 접속해 주신 모든 분들께 진심으로 감사드립니다. 올해로 7회를 맞이한 한국선박관리포럼은 코로나19 재확산을 방지하고 단계적 일상 회복에 동참하고자 웨비나로 개최하게 되었습니다. 초유의 팬데믹 사태는 이제 엔데믹 국면에 접어들었고 내년에는 대면으로 여러분들을 만날 수 있으리라 조심스럽게 기대해 봅니다. 이러한 어려운 시간 동안 포럼을 이어갈 수 있도록 아낌없이 지원해 주신 박형준 부산시장님께 큰 감사를 드립니다. 또한 선박관리산업과 연관산업의 발전을 지원해 주시는 강준석 부산항만공사 사장님께도 깊은 감사의 말씀을 전합니다. 이번 포럼에서는 팬데믹 기간 동안 주춤했던 해외 진출의 활로를 모색하고자 글로벌 시장 동향, 특히 일본을 중심으로 한 심도 있는 발표와 일본 해운 관계자분들의 주제 인터뷰를 통해 현업에 계신 분들과 함께 논의하고자 합니다. 코로나 사태는 종식되겠지만
급격한 기후변화, 글로벌 공급망 위기, 러시아 우크라이나 전쟁, 미 연준의 자이언트 스텝 등 글로벌 시장이 요동치고 있습니다. 이로 인해 글로벌라이제이션이 종식되고 신냉전 시대에 도래하여 글로벌 경제 금융 위기가 시작될 거란 예측도 있습니다. 이러한 위기 상황을 극복하고 부산이 동북아 해양 수도로 거듭나기 위해서는 메가 허브 앤 스포크 시스템 전환이 필수적이며 우리 선박관리 산업은 그 선봉에서 해외 선주 선박을 수탁하여 국가와 국가, 도시와 도시를 이어가겠습니다. 이를 위해서는 업계와 정부와 학계 그리고 관련 업단체가 함께해야 하며 또한 이 영상을 보고 계신 여러분들의 적극적인 관심과 참여가 필요합니다. 마지막으로 내년에는 마스크를 벗고 국내외 해운 관계자들이 한자리에 모여 위기를 기회로 극복하고 새로운 전략을 마련하기 위한 포럼이 개최되길 바라며 환영사를 마칩니다. 감사합니다. 네, 회장님 말씀처럼 내년에는 꼭 대면으로 만나길 기대합니다. 네, 감사합니다, 회장님. 다음으로는 부산 항만공사 강준석 사장님의 축사를 영상으로 만나 보시겠습니다. 안녕하십니까? 부산 항만공사 사장 강준석입니다. 먼저 올해로 제 7회를 맞이한 2022년 한국 선박관리 포럼 개최를 진심으로 축하드리며 오늘 이렇게 축사를 지낼 수 있게 되어서 대단히 기쁘게 생각합니다. 선박관리 산업은 해운업 발전에 중추적인 역할을 담당하여 왔으며 선용품, 선박 수리, 거비유, 육상 운송 등 항만 연관 산업 성장에도 큰 기여를 하여 왔습니다. 현재 선박관리 산업은 대형화, 지능화, 글로벌화 등과 함께 LNG 추진선, 자율운항 선박 등장으로 고차원의 선박관리 능력이 요구되고 있습니다. 기존에 없던 기술이 요구되고 새로운 기회와 도전들이 펼쳐지는 이러한 상황에서 우리는 새로운 환경 변화에 신속하고 적극적으로 대응해야 할 때입니다. 이러한 시기에 글로벌 해운시장 대응을 위한 한국 선박관리산업 발전 과제를 주제로 오늘 개최되는 선박관리 포럼은 향후 선박관리업이 나아가야 할 방향과 전략, 다양한 방안을 모색해보는 시간이라 생각합니다. 특히 이번 포럼에서는 세계 상승대 과반수 이상을 차지하고 신규 해외 선박관리시장 개척을 위해 중요한 대상 국가인 일본의 선박관리 산업에 대한 심도 있는 논의가 있을 것으로 기대됩니다. 이 포럼에서 발표한 내용들이 우리나라 선박관리 산업 현장에 적용되어서 외국 선박의 관리사업 유치 실적으로 확대되고 동시에 항만 연관 산업 발전으로 이어지기를 기대합니다. 앞으로도 한국 선박 관리 포럼이 미래의 성장 발전을 이끄는 영향력 있는 포럼으로 자리 잡기를 기원하며 부산 항만공사는 선박 관리 산업 발전을 위해서 항상 함께 고민하고 지원하도록 하겠습니다. 마지막으로 오늘 이 자리에 계시는 모든 분들의 건승과 행운을 기원합니다. 감사합니다. 네, 강준석 부산항만공사 사장님의 축사였습니다. 좋은 말씀 감사드립니다.
네, 그럼 이어서 본격적으로 포럼의 주제 발표 이어가도록 하겠습니다. 주제 발표는 아시아 해운 물류학회 조직위원장님이시죠. 성결대학교의 한종길 교수님께서 진행해 주시겠습니다. 글로벌 해운 시장 대응을 위한 한국 선박 관리 산업의 발전 과제와 또 더 나아가서 일본 선원 정책과 선박 관리 산업의 현황에 대해서 자세하게 말씀해 주신다고 합니다. 그럼 한종길 교수님을 영상으로 만나보시겠습니다. 안녕하십니까. 오늘 글로벌 해운 시장 대응을 위한 한국 선박 관리 산업 발전 과제, 일본 선원 정책과 선박 관리 산업 현황을 중심으로를 발표하게 된 성결대학교 글로벌 물류학부 한종길 교수입니다. 목차는 다음과 같습니다. 일본의 선원 시장 현황에 대해서 먼저 살펴보고 일본인 선원 확보 및 양성 정책에 대해서 알아보고 난 뒤에 세 번째로 일본 선박 관리 업계의 과제 그리고 우리나라 선박 관리 업계의 일본 진출을 위한 과제를 제시하고 난 뒤에 결론과 제안으로 가고자 합니다. 첫 번째, 일본 선원 시장 현황입니다. 일본 선원 시장의 기본이 되는 일본 상선대의 운항 척수 및 일본 국적선 추이입니다. 플라자 합의 이후로 엔고로 인한 일본인 선원과 외국인 선원의 임금 차이 때문에 일본 국적선이 1972년에 1600척이 있던 것이 2021년에는 273척까지 급속하게 감소하였습니다. 그 결과 외항 일본인 선원도 급속하게 줄어들어서 1974년 5만 6,900명 정도가 있던 일본인 선원이 2020년에는 2,200명까지 급속하게 줄어들게 되었습니다. 그 결과 일본은 경제 안전 보장의 관점에서 계획적인 일본인 선원을 확보하고 육성할 필요에 빠졌습니다. 지금 현재 외국인 선원이 일본 상선대의 약 96%를 차지하고 있고요. 그 중에서도 특히 필리핀 선원에 대한 의존도가 높습니다. 2007년 약 4만 6천 명이었던 일본 상선대의 선원이 2017년에는 약 5만 6천 300명으로 늘어났습니다. 그 중에서 필리핀 선원이 대부분이고요. 인도, 미얀마, 중국, 베트남, 인도네시아, 우리나라 순으로 차지하고 있습니다. 그 결과 일본 해운의 경쟁력이라고 할 수 있는 해기 경쟁력이 약화되고 일본의 해기 지식의 전승이 어려워지면서 무엇보다도 일본인 선원 성선 경험을 가지고 있는 SI가 부족한 선박 관리자가 부족한 그런 문제가 발생하고 있습니다. 그래서 일본인 정부가 일본인 선원을 확보 양성하기 위한 어떤 대책을 수립하고 있느냐를 살펴보면 지금 현재 일본의 선원 양성 기관은 총 다섯 가지 종류의 교육기관이 있습니다. 국토교통성 소관으로 해상기술단기대학교 우리나라의 전문대학에 해당됩니다. 그리고 해상기술학교 우리나라의 고등학교에 해당됩니다. 그리고 해기대학교 한 곳이 있고요. 그리고 문부과학성 소관으로 상선대학이 두 곳이 있고 상선고등전문학교가 다섯 개가 있습니다. 특이하게도 이들 교육기관 졸업자들은 그 출신에 상관없이 일본 해기교육기구에서 운영하는 실습선에 모두 다 같이 모여서 성선 실습을 하도록 그렇게 되어 있습니다. 범선 두 척, 그리고 기선 세 척의 실습선을 갖고 있습니다. 앞서 말씀드린 일본 선원의 부족으로 인한 일본의 경제 안보에 문제가 발생한다라고 해서 독립법인 해기교육기구법을 따로 만들어서 그 법을 개정을 했습니다. 그래서 그 기구의 목적에 선원 지망자 및 선원이었던 자를 포함해서 이들에게 선박 운항에 관한 학술 및 기능을 교수함과 아울러서 양성 자질 향상을 도모해서 결론적으로 뭘 하려고 하냐? 안정적이고 안전한
해상 수송을 확보하는 것을 목적으로 한다라고 되어 있습니다. 그래서 이거는 결국은 일본의 경제 안보상 더 이상의 선원이 감소하는 것은 일본 국가를 위해서 국익을 위해서 막아야 하겠다라고 하는 차원에서의 접근이라고 할 수 있습니다. 일본이 이 도입한 새로운 방법은 상성계 대학이나 고등 상선 전문학교, 해기 학교를 나오지 않은 일반 대학 출신자를 대상으로 해서 이들을 해기사로 양성하는 우리나라의 해기연수원과 같은 제도를 도입한 것입니다. 특히 해기사 확보에 어려움을 겪고 있는 중소선사들이 비용을 대고 그리고 이들이 부족한 일본인 해기사를 확보하기 위해서 일본이 도입한 제도는 외항기관 직원 양성 사업입니다. 그래서 특히 일본인 해기사 확보에 어려움을 겪고 있는 중소선사들을 대상으로 해서 일반 대학 졸업자들을 해기사 면허를 취득할 수 있도록 국가가 지원을 하고 또 기업에서는 이들에게 취업을 보장함으로써 이 청년 선원들에게 해기 전성이라고 하는 그런 국가적인 목적을 달성하고자 하는 그런 정책입니다. 지금까지 약 142명을 대상으로 해서 연수가 실시되었습니다. 일본 해기교육기구의 양성정원과 수원 배율을 보면 실제로 국토교통성 산하의 해기학교나 해상기술단기대학교 모두 실수원 배율이 2대 1, 뭐 1대 1 정도에 지나지 않아서 해기사가 되겠다라고 하는 사람들이 부족하고요. 상선대학 졸업자들도 실제로 입학정원보다는 실습정원이 적게 있습니다. 그리고 그렇게 할 수밖에 없는 것이 해기면허를 취득해서 성선하고 해기사가 되어야 한다라는 그런 취업 동기가 매우 낮습니다. 그 결과 상선대학에서 단기 실습을 하고 성선실습과로 진학을 해서 그리고 이 성선실습과를 마쳐야만 즉 4년 하고 다시 6개월을 마쳐야만 해기사가 될 수 있는데 성선실습과를 수료한 사람은 35%에 지나지 않고 해상취직자는 30%, 그 중에서 21%만이 외항상선에 취직을 하고 있습니다. 1, 2학년 성선실습에는 성선실습과로 진급하지 않는 학생이 65%나 된다라고 하는 것을 이야기합니다. 그래서 외항 취업자 수의 선언 교육 기간별로 연도별 변화를 보면 2012년도에는 상선대학 졸업자와 상선고등전문학교 졸업자들이 47%와 33%였고 신상급이라고 하는 일반 대학 졸업자를 대상으로 한 해기사 면허 취득 교육 과정을 마친 사람은 6%에 지나지 않았는데 2018년도에 오니까 상선계 대학은 37%, 상선고등전문학교 졸업자들은 19%, 여기에 신상급이 17%로 늘어나는 그래서 신상급 일반 대학 졸업자의 해기사 지원이 매우 늘어나고 있다라고 하는 것을 알 수가 있습니다. 그럼 일본 선박관리업계의 과제에 대해서 보도록 하겠습니다. 선박관리업의 측면에서 일본 해운의 과제를 보자면 외국인 선원이 증가하고 일본 선원은 감소하고 또 일본 선원 자체가 부족함으로써 해기 수준의 저하 문제가 있습니다. 두 번째로 외국인 선원 배성 업무를 본사에서 하지 않고 아웃소싱하면서 교육 훈련 책임을 누가 져야 하는지 그 소재에 대한 불안이 있습니다. 그리고 세 번째로 일본인 선원이 선상에서 과도한 업무 부담을 안게 되고 외국인 선원에게는 일본이 자랑하는 해기 기술을 전승할 수 없는 어려움이 있습니다. 그리고 네 번째로 선박 관리의 사회화로 선박의 퀄리티 유지에 불안이 발생하고 있습니다. 그 결과 편의 지적선 증가에 따른 일본 정부의 해운에 대한 거버넌스 문제도 발생하고 있습니다. 가장 큰 문제는 일본 상선대에 의해서 해난이 다발하고 있다는 것입니다. 가장 최근에 일어나는 우리가 알고 있는 신문에 난 해난 사고를 중대한 것
것들 살펴보면 2021년 3월 달 전 세계를 놀라게 한 수에즈 운하 자초 사고를 일으켰던 에버기븐호 컨테이너선입니다. 2020년 7월 모리셔스 연안에서 대량 기름을 유출시켰던 벌크선 와카시오, 그리고 일본의 자랑이라고 할 수 있는 호화 객선인 니폰마루가 괌에서 암벽 접촉 사고를 일으켰던 것은 2019년 1월 달입니다. 바로 그 한 달 전에 2018년 12월 신시어리티 에이스호가 태평양상에서 화재를 일으켜가지고 성조원이 사망을 했습니다. 자동차 전용선입니다. 2018년 9월 달 호운마루라고 하는 탱크가 간사이 공항 연락교와 충돌을 해서 간사이 공항이 일시 통행, 차량 통행 불가능 상태에 빠졌습니다. 일본 상선대의 중대 해난 사고가 많은데 그 해난 사고의 대부분이 다 외국인 성조원에 의한 해난 사고라는 것에 문제가 있습니다. 이러한 문제를 극복하기 위해서 일본 선박관리업계는 어떻게 대응을 하느냐라고 하면 계속적 고용과 선원시장의 내부화라는 것으로 대응하려고 하고 있습니다. 세계적인 선원 부족으로 인해서 우수선원 획득 경쟁이 일어나고 선원의 질 관리가 곤란해지면서 선원시장을 내부화하려는 것입니다. 선원시장을 내부화한다라고 하는 것은 선원을 자기 회사에서 전부 다 안고 가는 것을 이야기합니다. 그래서 고용의 유동성을 제한하고 외국 유럽 선사보다는 낮은 수준으로도 장기 고용이 고용이라는 인센티브를 제한함으로써 선원 확보가 가능하다라는 그런 장점이 있습니다. 그리고 선원 획득 경쟁에 따른 불확실성을 회피하면서 안정적 선원 확보가 가능하다라고 하는 것입니다. 그리고 내부화로 인해서 선원의 지식 이전이 가능해진다는 것입니다. 내부화의 그런 수단은 어떤 것이 있냐면 계속적 고용 계약입니다. 선원들에게 복수년도의 고용계약을 제안한 것인데 NYK의 필리핀 선원 계약률은 복수년도 계약률은 98%에 달할 정도로 한 번 NYK와 계약한 선원들은 NYK에서 종신고용의 형태로 안고 가는 그래서 다른 회사로 빠져나가지 않는 그런 장점이 있습니다. 그 다음으로는 외국의 선원 양성 교육기관과 협력해서 그 교육기관 졸업자를 자기 회사의 우선 채용 대상으로 삼는 것입니다. 그 다음 세 번째로 아예 우리가 잘 알고 있듯이 필리핀에 상선대학을 자체의 상선대학을 만들어서 독자적인 선원 양성 교육기관을 설립하고 운영하고 그 졸업자들을 자기 회사에서 실습하게 하고 또 고용하는 제도가 있습니다. 자, 그러면 우리가 국제경영에서 많이 사용하는 더닝의 OLI 패러다임으로 일본의 외국 선박 관리 회사 선택 요인에 대해서 살펴보도록 하겠습니다. OLI 패러다임은 Ownership Specific Advantage, 그 다음 L, Location Specific Advantage, I, Internationalization Specific Advantage라고 하는 기업 특유의 우위, 입지 우위, 내부화 우위라고 하는 그와 같은 세 가지로 정의가 되는데 중소선주사들은 외국의 에이전시를 이용할 수밖에 없어서 자기들이 갖고 있는 기업 특유의 우위만을 살린다고 한다면 일본의 NIK와 같은 그런 대형 운항사들은 해외에 직접 진출해서 기업 특유의 우위, 입지 특유의 우위, 내부화의 우위까지 누리는 그와 같은 형태로 외국 선박 관리 회사를 선택하고 있습니다. 그때 일본 선박 관리 회사들이 주로 선원을 어디에서 선택하느냐라고 하는 매닝 소스의 입지 선택 요인을 보면 첫 번째 가장 중요한 것이 선원 시장의 규모의 선원 시장의 규모의 검토입니다. 전체 선원 수가 얼마 정도 되느냐, 선원 교육기관 졸업자 수가 얼마나 되느냐, 타 해운 기업과의 획득 경쟁의 정도, 그리고 선원의 능력 수준을 고려해서 자사에서 이용 가능한 규모를 산정하고 그래서 전 세계의 선원 매닝 소스 중에서 자사의 타깃 국가를 선정합니다. 그리고 입지 우위성 요소와 우위성 수준의 평가에서 우위성 요소에 의한 매닝 소스의 다양화 전략에 기초한 평가를 하고 그리고 마지막 세 번째로 자사의 선원 전략과의 적합성을 보는 것입니다. 그 결과 선박 관리 업체를 선택하는 요인은 이퀄 우수한 선원 획득 가능성이 있느냐 없느냐라고 하는 것입니다. 그러면 우수한 선원 획득 가능성은
환경요인, 인프라요인, 경쟁요인이라고 하는 세 가지로 나누어 볼 수 있을 것입니다. 여기에 비추어서 우리나라가 과연 환경요인, 인프라요인, 경쟁요인으로 우수한 선언 획득 가능성이 있는가 없는가를 따져보는 것도 중요하다고 생각합니다. 경쟁 우위의 결정 요인은 마이클 포트의 다이아몬드 이론에 기초해서 설명을 하자면 요소 조건, 수요 조건, 기업 전략 및 라이벌 간 경쟁 그리고 관련 지원 산업의 각각의 중요한 꼭지를 들 수 있을 것이고 그래서 일본 선박 관리 업체들이 매닝 소스로 선정한 지역은 필리핀 마닐라, 인도의 첸나이 그리고 특이하게도 크로아티아의 리에카가 있습니다. 그럼 우리나라 선박관리업체가 일본에 진출하기 위해서는 어떤 노력을 해야 할까요? 라고 하면 일본 선박관리업, 일본 해운업과 비교해서 우리나라 선박관리업의 스와트 분석을 해봤습니다. 우리나라 선박관리업의 일본 선박관리업체 진출이라는 것에 대비해서 스와트 분석을 해보자면 강점은 지리적 건접성, 문화적 유사성, 그리고 일본도 필요로 하는 LNG선 등 부가가치 선종에 대한 성선 경험자를 보유하고 있다는 것이 장점이 될 것입니다. 그러나 단점은 우리나라 해기사들도 장기 성선을 기피하고 있고 우리나라 해기사들이나 우리나라 선박관리업체의 영어 커뮤니케이션 능력 부족은 우리가 짚고 넘어가야 할 것입니다. 그리고 위협 요인과 기회 요인에 대해서는 자료를 참고해 주시기 바랍니다. 그래서 저는 4P, 4C의 관점에서 일본 시장 진출 전략을 제안하고자 합니다. 첫 번째는 커스터머 밸류, 고객 가치입니다. 우리의 전략은 고품질 선박 관리 서비스 제공이어야 한다고 생각합니다. 그리고 그 특징으로 한국 선박 관리 회사의 브랜드를 확립하고 고품질의 특정 선종, LNG선이나 자율운항선과 같은 앞으로 등장하게 될 자율운항선과 같은 그런 선박관리에 탁월하다라고 하는 특징을 제시해야 할 것이고 그리고 선주에게 고객에게 뭘 줄 것이냐라고 하는 커스터머 투 베네핏, 베네피트 커스터머에서는 신뢰 가능한 서비스다라고 하는 것이 우리가 전략적으로 가야 한다고 생각합니다. 그리고 두 번째 C인 코스트입니다. 코스트 투 커스터머에서 전략적으로는 고부가가치 서비스, 고가격 전략으로 가야만 앞으로도 경쟁력이 있다고 생각합니다. 그리고 적정 서비스 수준, 적정 서비스 요금의 수준을 설정하는 것이 필요하다고 생각합니다. 그리고 이제 편리성입니다. 일본 선박관리회사와 제휴 전략을 맺어서 한일 연합으로 일본 선박관리 시장을 확보해 나가는 전략이 필요하다고 생각합니다. 일본 선주와 폭넓은 이해관계를 가진 업체인 금융사, 운항사, 조선소 그리고 일본의 관련 매체들과도 제휴를 추진할 것을 제안합니다. 마지막 C인 커뮤니케이션, 소통입니다. 우리의 전략은 일본어로도 대응 가능한 스텝 그리고 문화적인 동질성을 강조하는 것입니다. 이를 위한 활동으로 홍보, 광고, 판촉, 그리고 일본 사무소 설치를 제안하고 마츠야마와 부산의 항공편 설치를 제안하고자 합니다. 결론 및 제안입니다. 일본 선언 정책에 대해서 설명하자면 플라자 합의 이후에 심각한 앵고로 비용 경쟁력을 상실한 일본 국적선의 감소와 함께 일본 선원이 2020년에는 2,200명까지 외항 선원이 줄어들 정도로 매우 심각합니다. 일본 선원의 빈자리를 필리핀 선원을 주력으로 하는 외국인 선원들로 대체하면서 일본인 외항 선원 확보를 하기 위한 노력으로 톤세 제도를 활용한다든지 또 법으로 경제 안전 보장 논리를 정책 논리로 활용하고 있습니다. 일본 선원의 부족은 외항보다도 내항이 더 심각할 정도입니다. 선원의 고령화와 함께 심각한 구인난으로 내항 해운업계의 존립이 위험을 받고 있습니다. 왜냐하면 내항에는 외국인 선원을 쓸 수 없기 때문이죠. 앞으로 일본 내항선 선박관리업의 외국인 선원 고용에 대해서도 우리가 한번 그 시장을 진출하는 것에 준비를 할 필요가 있다고 생각합니다. 내항선원 확보를 위한 노력은
진행 중이지만 그 효과가 미미하기 때문입니다. 그리고 외항선언의 경우에는 상성계 대학 졸업자의 21%만 성선하는 등 굉장히 어려움이 있습니다. 그래서 우리 선언 정책에 어떤 시사점이 있냐라고 보면 적정 양성 인원에 대해서 우리가 한번 고민을 해봐야 될 것입니다. 왜냐하면 졸업자들도 배를 안 타고 있기 때문에 청년 해기사 확보를 위한 노사정의 공동 노력이 필요하고 앞으로도 계속 배를 탈 수 있는 그런 해기사의 확보를 위해서 일본에서 운영하고 있는 전문대학 과정, 5년제 과정을 도입하는 것을 한번 검토해 볼 필요가 있고 정책 연구로서 왜 선언이 되지 않으려고 하는가 하는 것에 대한 연구 또 선언 업무에서 받는 스트레스에 대한 연구가 정부 차원에서 필요하다고 생각합니다. 그럼 이제 일본 선박관리시장 진출 방안에 대한 제안입니다. 첫 번째, 비용 전략적 접근을 택할 것인지 특화 서비스 제공을 택할 것인지 라고 하는 전략을 선택할 필요가 있습니다. 외국 선박관리업체가 일본의 대형 운항사의 선박관리시장에 진출하는 것은 용이하지 않습니다. 왜냐하면 이들 회사들도 다 자체 내에 선박관리회사를 갖고 있기 때문입니다. 해운경기의 변화나 환율 변동에 따라서 또 선주의 선박관리비 지출에 대한 관여도가 매우 높습니다. 특히 최근에 달러 강세로 선박관리비 부담을 확실하게 낮춰줄 수 있거나 아니면 인도계와 같은 그런 외국계 경쟁자가 취약한 특정 선종의 선박관리를 전문화하는 노력으로 일본 시장 진출을 선택할 필요가 있다고 생각합니다. 두 번째는 중소 선주의 입장에서 접근할 필요가 있다는 것입니다. 우리의 선박 관리 서비스의 질이 결코 일본에 떨어지지 않는다는 것은 일본 시장 개척을 위한 필요 조건이지 충분 조건이 아닙니다. 경쟁자인 유럽계 선박 관리 회사나 인도계 선박 관리 회사도 일본에 결코 떨어지지 않는 선박 관리 서비스의 질을 갖고 있다고 하고 있기 때문입니다. 그래서 서비스의 기능만 중시하는 것보다는 공급자의 이득이 아닌 수요자인 일본 선주의 관점에 서보고 일본 선주의 이득이 커지도록 종합적인 전략을 제시할 필요가 있다고 생각합니다. 세 번째로 일본 현지화를 위한 일본 파트너 확보가 필요합니다. 일본 진출의 성공의 핵심은 철저한 사전 시장 조사와 일본식 거래 관행의 이해입니다. 이를 위한 일본어 회사 안내는 기본이죠. 그리고 외국 선박 관리 서비스 제공망을 구축하는 데는 일본 선주가 선호하는 일본 선박 관리 업체와 연계하는 것이 일반적이라고 봅니다. 그리고 일본 문화에 대한 이해로 주요 절기별 인사 문화에 대한 이해가 반드시 선행되어야 합니다. 네 번째 마지막입니다. 타겟 지역과 선종의 선정입니다. 일본 전국을 대상으로 하는 것은 화주나 조선소, 금융기관, 운항선사 등 다양한 이해관계자들로 인한 제약으로 현실적으로 어렵다고 봅니다. 그래서 어떤 지역을 타겟으로 할 것인가를 선택해야 합니다. 그리고 타겟 지역을 선정을 했다면 그 지역을 중심으로 끈질긴 상담회를 개최할 필요가 있습니다. 일본 선주의 선박관리사 선정은 통상 선박 발주 이전에 결정되는 경우가 많다라는 점도 이해를 하고 따라서 3-4년 뒤에를 내다본 꾸준한 고객 획득 노력이 선행되어야 한다고 생각합니다. 자, 그러면 정부와 지자체 그리고 협회는 무슨 일을 해야 하느냐라고 하는 것에 대해서 마지막 제안을 하고자 합니다. 첫째, 일본 시장에 대한 조사 연구에 대해서 적극적인 지원을 해야 합니다. 일본 시장에 대한 사전조사 이해가 부족하기 때문에 사업이 궤도에 오르지 못하는 그런 경우도 많이 있습니다. 일본 진출을 원하는 기업에 대한 정보를 공공재로 제공한다는 의미에서 여러 방면의 지속적 조사 연구가 있어야 합니다. 두 번째로 일본 선주에게 한국 선박관리업에 대한 정기적인 정보 제공이 필요합니다. 일본 선주 정기 초청 행사를 통해서 한국 선박 관리 산업에 대한 적극적인 소개를 하고 한국에 대한 긍정적 이미지 제공을 위한 노력으로 일본 회사 관련 매체의 노출 빈도를 늘리는 것도 필요합니다. 그리고 일본에서 개최되는 회사 관련 행사,
대표적으로 이마와리에서 매년 열리는 바리십과 같은 그런 행사에 한국의 선박 관리업을 소개하고 설명회를 참가하는 것을 지원하는 그와 같은 노력이 있어야 될 것입니다. 부산시에 제안하고 싶은 것은 부산과 마츠야마를 연결하는 전기 항공편을 개설하는 것을 제안합니다. 일본에서 독립계 선주사가 가장 많은 곳이 에이메현이고 그 에이메현도가 마츠야마시입니다. 그래서 에이메현과 부산시가 자매결연을 맺고 그리고 항공편을 개설함으로써 부산과 자전 왕래를 통해서 상호 이해를 증진하고 일본의 선주들이 쉽게 부산의 선박관리업체를 방문할 수 있도록 그걸 통해서 또 일본 사람들이 부산에서 새로운 사업 기회를 발견할 수 있도록 지원하는 그런 노력들이 있어야 할 것이라고 생각합니다. 네, 이상으로 긴 발표 들어주셔서 감사합니다. 감사합니다. 네, 감사합니다. 일본의 선원 정책 그리고 선박 관리 산업에 대해서 굉장히 자세하게 말씀 나눠주셨는데요. 시장 진출을 위한 시사점이 굉장히 다양했던 것 같습니다. 주제 발표 맡아주신 한종길 교수님께 다시 한번 감사 인사드립니다. 네, 다음으로 이번 포럼을 위해서 일본 해운 관계자분들께서 주제 인터뷰 해주셨는데요. 일본 해운 산업과 또 한국 선박 관리에 대한 인식을 주제로 인터뷰해 주셨습니다. 그럼 영상으로 만나보시겠습니다. 日本船長協会というのは外交船の船長を正会員とする集まりで、 ざっと約500人なんですね。で、航海士が500人、まあその他合わせて、まあこの日本船長協会としては2000人ぐらいの会員でやってるんですが、日本の外交船員の船長っていうのが、まあざっと500人ということなんですよ。で、まあ私自身の出身母体である日本郵船というところに限ってみると、ここに今船長協会の会員になってらっしゃる船長が170人ぐらいなんですよね。 で、そのうち船に乗ってる方というのは、まあ25隻ぐらいですから、まあ50人ぐらいということなんですよ。でも実際に日本郵船が犯している船っていうのは800隻以上犯しているということで、で、この日本船長協会に所属している船長さんたちもほとんどが陸上で勤務している船長ということになるんですよね。で、日本の海運というのはやはり実際に船長として経験した人間がいろいろマネージメントをしているんですが、実際の運航を携わっているのは外国人という形になっていると。で、日本の船長協会に属している500人の外交船の船長っていう方たちの採用ソースというのは、商船系、 というふうに我々言ってるんですが、昔商船大学だったところが今一般大学化しているところと、それからもう自社養成として一般大学から候補生を採用しているんですね。かなりの倍率がありますから、そういう意味でいくと外交船についてはまあ求人なんていうことはないということなんです。まあその一般大学というのは韓国で言えばソル大学を出て船に乗って 自社養成で船に乗ってるというような形で、そういう人たちが日本の海運の実務の運行の技術的なところを支えているという形になっているので、その意味でいくと、十分ニーズソースというところから船員不足してるとかそういうことはないというふうに言える。でもその人たちは、 さっきも言いましたように日本郵船が 800隻の船のうち25隻だけということで、運航要員として採用しているのではなくて、いろんな分野で活躍、海事関係で活躍するために経験を積んでもらっているというのが日本の今海運の現状で、特に大きい日本の郵船、商船三井、川崎船というようなところはそういう形になっているというところはあります。ただ、 この日本船長協会もその大手の3社だけではなくて、十数社ありますので、中堅どころになってくると、その自社養成というわけにはいかないので、旧商船系の大学を出た人間を採用しているというのが今実態ですが、そこも、それほど多くの人数じゃないんですけれども、特に不足しているということは、日本の外交海運に関してはないです。
日本の場合は、まあ、実は内航線についてはいろいろ、韓国は一部外国人も内航線入れてるっていうふうに伺ってますけれども、日本は外国人を入れていないので、内航線に関してですね、内航線は少し問題がいろいろ課題がありますが、我々がやっている外航線については、まあ、そういうような問題というのは現実的にはないわけですが、まあ、海運というのはいろいろな、まあ、競争も激しいビジネスですから、まあ、いろんな意味で変革はしていってますけれども、いわゆる要因問題ということでは、日本の場合はそういうのは我々意識はしていないということにはなります。特に日本の場合、大手の船会社である、まあ、私の母体でもありました日本郵船とか商船三井は、プライベートの大学をフィリピンに作ってます。ということで、いわゆるもう、自ら投資をして教育をして、まあ、特にフィリピンというところの優秀な人材の確保ということで商船大学を作っているので、まあ、かなりそのフィリピンというところのウェイトは高いのは事実です。でもうすでにその大学を作ってからかなりの年数が経ってまして、もう船長機関長が出てきているという状態です。まあ、さっき言いました自社要請の方も船長機関長がもう出てきているという状態ですので、まあ、ある意味では新しいそういう海運、まあ、日本の海運会社の形ができていると。そしてまたその、まあ、フィリピン人だけではなくて、まあ、特に LNG 船だとか付加価値の高い船については東欧系の人間をかなり、まあ、採用して、まあ、実際の船体を動かしてもらっているという意味で、まあ、ある意味では日本の商船体、会社によって若干違いますけれども、まあ、東欧系の人間とフィリピンと、まあ、ただ日本ではイーノ海運あたりはという会社があるんですが、そこは韓国の方もかなり使っているというふうに聞いています。で、実際にこの日本船長協会は訓練なんかもシミュレーターを使った訓練をやっているんですが、韓国の方も日本に来日されて訓練をしていたという例があります。まあ、会社によってはさっき言いましたようにもうすでに韓国人をそういうふうに採用していらっしゃる会社もあるということなんですが、まあ、日本の大手の会社の場合は船舶管理会社インハウスのですね、船舶管理会社をシンガポールに置いているというのが現実なので、訓練それから日本人自身もまずシンガポールに行ってブリーフィングを受けて乗船するということで、そのベースがみんなシンガポールになっていると。で、シンガポールになっている理由というのは、まあ、東からもフィリピンからも日本からも、まあ、交通の便というところ、またそこからシンガポールというのがそういうことに適した地であるということもあるんですけれども、まあ、そういう形で、まあ、シンガポールをベースにしていると。で、当然そういうところになっていると、まあ、インド人主体の船スーパーインテンデントというような形が採用しやすいので活躍しているんですが、まあ、いろんな国籍の人間がいますけれども、ということの中で、まあ、大手のその船会、日本の船会社は多分今、あえてコストの高い韓国の方というところというのは可能性はそれほど大きくはないと思うんですけれども、まあ、一部のその大手ではない中堅どころの会社っていうのはすでに実績があるように、まあ、韓国との関係というのも深くなっていく可能性はあるんではないかなというふうには思います。まあ、いずれにしろ、まあ、実は非常に円安になってるからなんですけれども、まあ、コスト的に優秀で安価なソースというのを求めていくと、まあ、現時点ではやはりフィリピンだとか東欧、まあ、それでも東欧も LNG 乗ってる方は非常にコスト高くなってきているんですけれどね、まあ、というところで、まあ、やはりそのマーケットも少しずつ変わっていってる、まあ、インド人なんかもそうなんですけれどもというところがあるかと思います。まあ、いずれにしろグローバルな体制の中で優秀で、まあ、リーズナブルなコストのという乗り組みを求めていくというのが、まあ、流れの中だろうと思います。まあ、我々の印象だと韓国というのは日本と非常に似てて、多分韓国も同じような状況ではないかなというふうには思うんですけれども、まあ、そういう中での、まあ、海運ビジネスというのを国際環境の中で実際しているというふうに思います。まあ、韓国の船舶管理会社は優秀だという印象を我々は思ってます。まあ、特にそういうふうにPR されているとこういうところもあって、実際にも多分そうだろうと思います。まあ、ということで、まあ、
日本のこの大手の船会社がまあ、どうしてもインハウス的な管理会社シンガポール等なんですけれども、日本にはやはりいろいろな選手さんがいらっしゃいますから、我々俗にいっぱい選手というふうに言ってるんですが、そういうふうに一席ずつこう持ってらっしゃるようなオーナーの方がいっぱいいらっしゃるので、そういう方は韓国の船舶管理会社というのは可能性がかなりあるんじゃないかなというふうに思います。実際にもう使われているところもあるかと思いますけれども、で、韓国とは特に我々は技術的な問題、今私自身も自動飛行に関するコルレグとの関係等で論文なんかもかなり出しているんですが、韓国にも何回か招待されていって、そういう意味で技術的な交流というのがもう一つの分野としてはあるのかなというふうに思います。あとやはり船舶管理という点でいけば、新しいタイプの船舶管理、技術的にも含んだデジタレーションも含んだ船舶管理というのを韓国進められていくと、日本の選手の方は非常に興味を持たれるんじゃないかななんていうふうに思います。だいたい120数席あって、乗組員の数が全部で、2700で、合計で予備員とも含めますとだいたい3000人ぐらいの船員さんを抱えててですね、で彼らに対して、当然教育、マーケットからいきなり持ってくるんではなくて、もうお抱えという形で、ほぼほぼですね、継続雇用してます。はい。で、その一人頭ですね、年間でだいたいですね、2.7 億円ほどですね、みんなに、お金をかけてます。で、割り算すると一人、10万円ぐらいですかね、10万円のお金をかけて、皆さん教育しているということで、で、この会社に見合った船員さんを、教育して、それで船に乗ってもらっているという格好ですね。福利厚生で言うとですね、もちろん造船中の保険もそうなんですけど、一番やっぱり気にするのは、皆さんの体調管理。これ造船中はもうこれも当然のことなんですが、KRBS としましては、下船した後もですね、彼らの体調をやっぱり健康管理しっかりしないと、次の乗船には結びつけられないということで、通常は乗船する前に健康診断するだけなんですが、弊社ではですね、下船した後もですね、健康診断を受けさせたり、あとはそのクリニック、マニラフィリピン人が多いですから、フィリピンに専用のクリニック、これはグループとしてですね、 K ラインクリニックという、そういったその病院、先生も抱えてですね、彼らおよびその家族も全員ですね、その病院で対応していただくということで、まずは福利厚生といえばそこになると思ってます。これがあくまでもその休暇中の船員さんに対する福利厚生ということで、弊社が力を入れている点です。これがちょっとカンペもあるんですけどね、一番多いのがやっぱりフィリピン人で、700人中2300人までが、まずパーセンテージで言うと 86.4% ですね。ここがフィリピン人の比率です。で、その次に多いのが、意外とその東欧繊維のブルガリアですね。ブルガリア繊維がやっぱ150名ぐらいいてですね、5%。あと順番に中国、ウクライナ。あと一番少ないのが実は日本人。わずか100名ぐらいですかね。はい。そうですね。デジタル化というよりかは、皆さんも最近デジタルというよりか SNS ですね。SNS を使える、船内環境。強いて言えば、IMALSAT というか、ちょっと、衛星回線ですね。衛星回線を、高速なもの、常時接続にしてですね。洋上、通常、もう十数年以上も前であればですね、洋上で家族と通信するなんて衛星電話以外しか、しかも1分間100円、200円、そういう高い電話しか使えなかったんですが、今は、船内に、みんなが使えるネットワーク、無線 LAN を構築しまして、で、その先にある、IMALSAT だとか衛星経由の、データ回線に接続させると、いわゆるフリー Wi-Fi のようなものを船内に施してます。スピードがまだまだ陸上の、それには追いつかないんで、
SNS、まあ、その程度のものしか使えないんですけど、まあ、それでもですね、十分、うん、彼らにとってはその家族とコミュニケーション取れるツールとして、喜ばれてます。もうこれをあの基本的には全線に、まあ、もちろんあの事情があって、積んでない船もありますが、まあ、120隻中110隻までがそういった、衛星回線を通じて携帯電話、あと、ね、船内ネットワークを通じて家族と連絡できる環境を整えています。衛星っていうのはずっと通信技術として存在してるんですが、こういった常時接続、みんなに開放できるようにしたのが、まあまあ15年ぐらい前ですかね。その頃からみんなが使える、衛星回線ということで。で、この10年以内でようやくその、まあ定額制、固定金額で、使えるような、衛星回線を皆さんにお使いいただけるようにしました。ですね、以前はですね、乗組員も含めて日本の船舶管理、まあまあ日本の船社とはつながりがあったんですが、まあハンジンさんも会うことになったりしてですね、なかなかその業界的に接触が最近少なくてですね、まあ、これはもう今後ますます交流は深めるべきだとは思っています。まあ共通するところは海を使わないと海外貿易ができないという、その、まあ、韓国、日本というのは共通事項もありますんで、いろんなこと、共有できるところもあると思います。あと、船員さんなんかももともと、船員さんだった人たちが今、船舶管理だとか、海運のメインのところの仕事されてますから、そういった点では、横並びでお付き合いしたいな、というのが、我々の本音ではあります。なるほど。じゃあ、なかなか現状ではちょっとお互い の接点がちょっと途切れてしまってるという。そうですね。同じようなことはやってるんですけどね。はい。これはもう我々と同じだと思います。そもそも、船に乗りたいと。船に興味があって、この業界に入ってきて。で、結果として、まあ今船に乗らずにということなんですが、まあ我々の経験からしてでもですね、やっぱり現場をですね、知っておいた方がええということは、これはもう基本ですんで、まあ、もし、私が、まあ、何か、言えるとすればですね、やっぱり現場、本線に、まあ、少なくとも、まあまあ、最初の1年、2年乗って、現場を知った上で、船舶管理をするといいのではないかなと。で、現場を知らずして、船舶管理だとか、まあ、船舎、まあ、活動もできないこともないんですけど、やっぱりちょっと何かあった時の、対応の深みが変わってきますんで、できれば皆さん現場に足を運んでいただいて、できれば船員さんとして乗船した後で、こういった業界に貢献できれば素晴らしい、いい会社が構築できると思います。アンニョンハセヨ。私は衆議院議員の江藤誠一郎でございます。2009年から海事振興連盟の会長の職にあります。海事振興連盟は70年にわたり海の応援団として活動を進めてまいりました。会員の構成は本連盟の趣旨に賛同される超党派の国会議員に加えまして、学識経験者や多くの海事関係団体企業によって構成されています。また海運、造船、そして港湾、倉庫、あるいは旅客船、フェリーなど海事産業に関するさまざまな政策課題の実現のために活動しており、我が国の海事産業の発展に大きく貢献しています。ご案内のとおり、我が国は四方を海に囲まれて資源が極めて厳しいわけであります。我が国の総貿易量の 99.6% を海上輸送に頼っています。それを担う我が国の外交海運は経済安全保障の確保に重要な役割を果たしており、一定数の日本の船舶や日本人船員を確保することが極めて重要であります。一方で、船員は海運の人的な基盤ですね。日本人船員の確保はもちろん、特に外交の
日本商船隊に乗り組む外国人船員を育成することも我が国の経済の発展や国民生活の維持向上に極めて必要であります。また内航船員は高齢化が進み次世代船員の確保育成に官民挙げて真摯に取り組んでいますが、同時に船舶の効率的運航に資するデジタル化の推進やそうした最新鋭の機器や日々進化する AI 技術を担える若年船員の確保も進めております。今後も十分な数の若年船員の確保育成が極めて大事だと思っています。デジタル化についてですが、近年は日本の海軍造船舶用工業界全体でデジタル化に舵を切り業務体系が大きく前進しています。具体的には海運における自立運航船への取り組みや効率的な運航を目指した IT ソリューションの導入を進めています。もちろん船舶管理における IT の導入も当然です。また造船所では造船技術者の働き方改革のためのデジタル化の推進やより高度な船を建造するためのデジタル技術の導入が進んでおり、そういった海運造船のデジタル化の推進に向けて国内海外の多くの関係者から協力をいただいております。もちろん優秀な技術を持った韓国の帰国の IT 技術も主要な技術として生かされております。今後船舶管理のみならず海事振興のための日韓の技術交流の重要性はますます高まっていくと考えています。真の海洋立国として海事産業にとって日韓の経済的技術的連携はとても重要だと思います。ここ数年はご存知の通りコロナウイルス感染症拡大の影響もありまして両国間での渡航はままならない状況でありましたので、日韓関係が外交面でも経済面でも冷え込んだ時期もありました。しかし海でつながった隣国同士である日本と韓国はお互いに必要不可欠なパートナーです。もちろん日韓双方で知恵を出し合い共に協力して新しい技術開発や最新の運航プロセスを進めていくことも必要であります。今後は海事産業におけるアジアのより良きパートナーとしていろいろなプロジェクトを生み出し将来的には相互の国でシナジー効果を高めていくことが大変重要であると考えております。私は今年5月のユン・ソンニョル大統領の就任式に出席いたしましたが、その際大統領官邸でユン大統領とも親しく懇談させていただきました。ユン大統領は日韓関係の改善に強い意欲を示されました。幸いまた日韓議連の代表として11月4日再度ユン・ソンニョル大統領にお目にかかる機会をいただいております。ユン・ソンニョル大統領のもと日韓関係の改善が進み海事産業における連携強化がますます促進されることを期待しております。カムサンハムニダ。当社は九州大分の会社なんですけれども、現在はいわゆるウルトラマックス遺跡、あと、スープラマックス遺跡を所有しております。昨年まではもう遺跡ありましたけれども、昨今の事情の中、戦果も上がりましたので、一隻売船という形で、現状では外航船2隻、内航船1隻を所有している会社です。だいぶ昔から、それこそ、うちの会長の時代からですから、
30年、40年前から外交船を所有してるんですけれども、まあ、内交船もございますので、どうしてもドメスティックベッセルもありましたから、まあ、そのバランスを取りながらやってきた関係上、あまり船を増やさなかったというのが、今の姿だと思います。これからはできれば、まあ、少し増やすような方向も考えていきたいんですけれども、まあ、ご存知の通り、今のマーケットであれば、円安の中、どうするかというのは検討課題だなと思っております。もうだいぶ前になってしまうんですけれども、スカイエースというですね、8700トンのケミカルタンクを所有しておりまして、その際は、まさに釜山の KT マリンさんというところからですね、船員を出していただいて、で、管理もしていただいて、非常に、いいパフォーマンスの、方だったので、当社としてもとても助かりましたし、まあ、できるだけ長いお付き合いをしていったらよかったんですけど、まあ、ちょっと売船の関係で、船がなくなってしまったので、現状ではちょっとお仕事をお願いしているということはあまりないんですけど、まあ、引き続き友達としてですね、仲良くやらせていただいてます。現状では、今のバルカーは、日本の船会社とか、いわゆる管理会社にお願いしておりますので、まあ、そことの、インターネットを通じた、メール、動画、静止画、そういうような形で情報交換というのはしてるんですけれども、まあ、今後はもっと発展した形でですね、まあ、直接船から、こちらの情報は、こちらというより向こうからの情報ですね、船からの情報がこちらでリアルタイムに見れるとか、そういうような形に変わってくるかとは思うんです。まあ、そこら辺がどこまで進むかというのがちょっとまだ見えないんですけれども、今後は変わっていくんだろうなというのを漠然と感じているのが現状かなと思います。実際に今お付き合いのある船舶管理をしていただいている会社もそうなんですけれども、やはりどんどん SE さんが、まあ、特に日本人の SE さんが少なくなる中、ほとんどの日本の船舶管理会社は同じだと思うんですが、シンガポールやフィリピン、そういったところにですね、SE さんを求めて、フィリピン人の船員さんが、機関長や船長さんが降りた方をですね、有効活用する形で SE さんを使われております。で、これからはもっと増えていって、まさに私どもが、期待するようなパフォーマンスっていうのが、上がってくれば、多分大丈夫だと思うんですけれども、現状はどうしてもその過渡期の部分もありますし、まあ、実際、今うちが担当していただいている方は、海事大学ですね、そういったのを卒業された方が、まあ、あまりその船の、経験はどうしても少ないんですけれども、先輩方に習う形で、推移を進めている方の方が多いですから、まあ、そういう方と実際にその船を乗って降りたフィリピン人とか協力する形で今管理を進めているのが多いと思います。で、そういうの方向に進むのか、韓国の方は乗られてた船員さんが今現状で水産でやられている方多いと思うんですけれども、そういう方なんかはもうまさにその両方の知恵と経験を持たれているわけですから、まあ、そういうそのしっかりされた SE さんのパフォーマンスが提供されるっていうことが多分一番重要なのかなと思います。これだけいろんな種類の船が走る中、実際船員さんもいろんな船の種類の行き来される方も多いと思うんですけれども、やはりその船長機関長を中心にですね、事故のない、トラブルのない形で船を運航してもらうというのが、船長側としては一番の希望なわけです。だからそこを、どういう形でそのトラブルを回避するか、事前にどういう情報を与えて、どういうトラブルがあった時にすぐにこういう対処ができるとか、あとはその部品の提供とかですね、船員さんの交代の部分についても、まあ、どうやったらコストを下げれるとか、もしくはその部品の交換等で、どこまでのその、まあ、持ち方というか、部品のその耐久性とか、そういった経験則を持たれた方がですね、動かしてもらえれば、選手としてはやはりコストが下がりますし、何より安全運航ができると思いますから、そこは非常に重要な点だと思ってますので、これからの、というより、これまでもそうですけれども、管理会社っていうものは、そこの、船舶の安全を一番に考えて、
なおかつ選手のためにいかにコストを引き下げた形で運行していただけるかというのが大きいかなと思っています。これからもぜひ、韓国の方にこうやってコメントさせていただくのは本当はばかるんですけれども、変わらずですね、事故のない、本当にいい船だとオペレーターが言ってくれるような、荷主さんが言ってくれるような船を動かしてほしいなというのが私たちの切なる願いです。僕の場合は、どうしてもお付き合いのあった方がケミカルタンカーの担当だったということもあると思いますけれども、日本以上にその海洋大学の方で見させていただいたことがあるんですけど、非常にそのシミュレーターとかシミュレーションのその機械とか辺の設備っていうのがしっかりされてたので、あれはなかなかその日本にはない設備でしたし、ああいったものをその市なのか、いわゆる国なのかは分かりませんが、やっぱりああいう設備を持っている学校があるっていうのは強みだと思うんですね。だからそこをその有効活用する形で、そのいろんなルール改正があった時に、船員さんがそこを使ってパフォーマンスを上げるとか、そういうことも韓国釜山はできると思いますし、実際やられてると思いますから、そこを強くその感心したというか、辺はもう本当すごいなというのは本当に思いました。だから一度だけ僕の知ってる方を何人か釜山の方にご案内させていただいて、その時はまさに僕が知ってるその KT マリンのパクさんの方にですね、お願いしていろいろご案内いただいたんですけれども、やっぱり船を内航の船しか、ドメスティックの船しか持ってない方ばっかり連れて行ったんで申し訳なかったんですが、でもそういう方がやっぱり釜山に行った時にですね、本当にその日本よりもすごいという印象を持たれてましたから、やっぱりそれは僕が知らない以上に知ってる方がそういうふうにおっしゃってたんで、やっぱりそういう点をすごくその強みとしてですね、やっていっていただきたいなと思いますし、日本の場合どうしてもバルカが多いですから、なかなかその仕事という面で日本の管理会社とか、あとは世界に冠たる管理会社とか、ヨーロッパでもどこでもありますけれども、そういうところがやはりバルカメインで持ってくるんで、そことの競合って難しいと思うんですけれども、ケミカルタンカーとか、そのタンカーとかのその危険物、ああいうニッチの部分ですごく強みを感じたのが僕の印象なので、そこはぜひ、進めていきたいですし、いただきたいですし、本当に、関心しきりな部分だと思ってます。昔日本の選手さんもそのケミカルタンカーをですね、一番最初に乗せたのが韓国人船員さんだったんですね、日本人船員さんからどこの外国の船員さんに移しますかっていう時に、日本の船員さんが円高で苦しんでる中、やはり韓国人船員さんに乗っていただいたという歴史が過去ありますので、やはりその時に乗られた船員さんが今その社長さんになられたり SE さんになられたり、いろんなところで活躍されてますから、そこがやはり強みなんじゃないでしょうか。危険物はやはりちょっと特殊な部分がどうしてもありますので、そこを知ってる船員さんがやられてる SE さんの会社っていうのは強いと思います。単価に関してはむしろ韓国の方がなんじゃないでしょうか。それよりはそのバルカに関して得な会社多いんでねそこがライバル関係かどうかまではちょっと僕も判断しようがないんですけど、ただ、ありがたかったのは、韓国の方って日本語喋れる方多かったんで、そういった意味では非常に、密なコミュニケーションが取れたっていうのは、そのフィリピンとかと違って、日本の船員さんは取っかかりやすいかなというのは思います。正直、今、うちはバルカがメインなので、どうしてもその、継続性の部分も含めて、今、じゃあ船を買いました、どこに頼みますかって言って、韓国っていう、部分は難しいと思います。ただ、その仕事の内容によっては、ケミカルタンカーの仕事とか、いわゆるそのタンカー関係ですね。そういう話が来れば、当然その選択肢の中に今までも僕としては、その、ケミカルのお願いした経験もあるので、そういったところで、お願いするケースってのは出てくると思うんですけど、なかなかそのバルカーでですね、韓国の方にお願いするっていうのは、ちょっと難しいかもしれませんね。そこは申し訳ないんですけれども、やはり今までのお付き合いもあるんですけど、それ以上に、今私が頼んでる会社が大きなトラブルを起こすような会社であれば、当然そのセレクションの中から外れるんですが、
まあ、今のところ正直ちゃんとやっていただいているという自負もありますので、そこはなかなかお願いするというのは難しいかなと思います。どうもありがとうございました。네, 안녕하십니까. 제이셉 인터내셔널의 회장 변재철입니다. 제이셉 인터내셔널은 선원관리회사입니다. 일본 선주, 한국 선주 등의 한국 선원, 미얀마 선원, 인도네시아 선원, 우크라이나 선원 이 4개국 선원을 2개국 선주사에 공급하고 있는 선원관리회사입니다. 말하자면 국제 장사치죠. 그런데 장사를 하려고 하면은 상품의 질이 좋아야 합니다. 그리고 상품의 경쟁력이 있어야 합니다. 그걸 적게 공급해야 합니다. 이것이 우리 회사가 이제까지 지켜온 시장의 원리에 순응한다는 그런 모토를 가지고 일해왔습니다. 현재 제이셉 인터내셔널이 관리하고 있는 선원이 승선 중인 선원이 약 2,100명, 대명 선원이 1,000여 명, 그래서 3,000여 명 정도의 선원을 관리하고 있습니다. 좀 숫자가 많다 보니 어떻게 하면 좋은 선원, 양질의 선원을 공급하려고 해야 하는가 하는 점에 역점을 두고, 우리는 선원 교육 훈련센터를 운영하고 약 20년간 하고 있습니다. 고맙습니다. 우선 금탑산업원장을 수운해 주신 여러분께 감사드립니다. 제이셉 인터내셔널은 그 전신이 라스코 해운입니다. 1965년, 67년 그 무렵에는 우리나라는 선원들만 있고 배가 없었습니다. 선원들 좋은 학교 나오고 좋은 훈련 받았지만 배가 있어야 배를 타지 않겠습니까? 그 무렵에 이 회사가 수출선원이라는 명목으로 한국 선원들을 채용하게 됐어요. 이때부터 우리나라 선원들이 소위 수출선이라는 명목으로 외국 선주사에 선수하게 되었습니다. 이것은 아주 우리나라 이 해운사로 봐서는 획기적인 일입니다. 배가 있어야 배를 타지요. 제가 라스코 해운을 말씀드린 것은 JSM 인터내셔널이 라스코 해운의 전신입니다. 이 라스코 해운을 이어받았기 때문에 그 말씀을 드리지 않을 수 없습니다. 라스코 해운 단독으로 벌어들인 그 외화만 해도 1억 7천만 달러 정도가 되었습니다. 그런데 여러분들도 잘 아시다시피 그 무렵에 한국에는 독일 광부, 독일 간호사들이 그 독일에서 외화를 획득해 왔습니다. 그 액수가 1억 500만 달러 정도였습니다. 그러니까 라스코 해운 단독으로 벌어들인 외화만 해도 그 서독 광부 간호사들이 벌어들인 돈보다 훨씬 많습니다. 그런데 지금 그 당시 수출선으로 나갔던 그 공적은 아무도 별로 알지를 못해요. 그래서 그때 벌어들인 외화를 가지고 우리는 경부 고속도를 만들었고 포항제철을 만들게 됐습니다. 그런데 이 라스코 해운이 그 개인회사입니다. 그래서 그 주주들의 결정에 의해서 그만두었기 때문에 제가 JSM 인터내셔널을 창립해서 그 라스코 해운의 선원들을 이어받아서, 그래서 지금 라스코 해운부터 시작해서 JSM 인터내셔널까지 약 56년 동안 이 선원 송출, 선원 훈련, 선원 취업 이런 일들을 해왔습니다. 이것이
한국 정부 당국에 알게 돼서 이번에 그 금탑 산업원장을 받게 된 동기가 아닌가 그런 생각을 해봅니다. 말하자면 우리가 살 길이 바다에 있다고 하는 것, 해운 입국이라고 하는 것, 이것을 나는 이 자리를 빌어서 강조하고 싶습니다. 선박 선원 관리업은 서비스업입니다. 그것도 국내에서만 경쟁하는 게 아닙니다. 국제적으로 경쟁해야 합니다. 우리는 국제시장에 장사칩니다. 아까도 말씀드렸지만 상품이 적게 팔리기 위해서는 우선 상품의 질이 좋아야 합니다. 우수해야 합니다. 그 다음에 가격이 싸야 합니다. 그래야 경쟁력이 있죠. 그 다음에는 그 상품을 적시, 적소에 공급해야 합니다. 이 세 가지가 나는 우리 한국 선박 관리 산업이 가야 할 길이 아닌가 생각합니다. 그래서 우선 우리는 굉장히 우수한 선박 선원 관리 기술을 갖고 있습니다. 그럼에도 불구하고 그렇게 해외시장에서 먹히지 않는 것은 결국 가격 문제입니다. 가격. 그래서 나는 한국의 우수한 이 선박 선원 관리 기술, 그것은 사관들이 주로 갖고 있습니다. 그래서 한국 사관들과 그 다음에 비교적 가격 경쟁력이 있는 개발도상국의 선원들을 이렇게 콤바인해서 가면은 어떨까, 가격 경쟁력을 극복하지 않을까 하는 생각을 해봅니다. 보통 선원들의 경쟁력을 강화하기 위해서는 선원 선박 훈련소를 강화시켜가지고 그 질을 높여야 한답니다. 즉 선원이 사고를 일으키지 않고 모든 법규를 준수하고 그래서 경쟁이 강한 그런 선박을 만들어야 합니다. 그리고 다음으로는 적기 적소에 선주가 원하는 곳에 선원을 공급해야 합니다. 전 세계적으로 문을 코로나 때문에 문을 닫고 있습니다. 그 안에서도 어떻게든지 해서 그 비행기를 띄운다든가 아니면 그 외의 방법으로 해서 적기에 적소에 선원을 공급해야 한다고 생각합니다. 그러기 위해서 우리 선박관리협회가 이런 점에 주안점을 둬야 하고 그래서 이런 쪽에 정부가 좀 중점적으로 우리 해운산업 육상에 좀 힘을 쏟아줬으면 하는 아주 소박한 생각을 강력하게 이 자리를 빌어서 말씀드리고 싶습니다. 우리나라에서 지금부터 한 20년 전만 해도 뱃사람을 뱃놈이라고 했어요. 뱃사람이라고 안 했습니다. 그런데 지금은 뱃사람까지는 갔어요. 그런데 우리나라 이 선박 소유국이 4위만 되면 뱃님이라고 할 겁니다. 섬나라가 살아가기 위해서는 바다밖에 없습니다. 바다를 넓히고 거기에서 직업을 구하고 그 직업에 종사하는 것은 나는 그쪽의 전문가가 되면 절대 굶어 죽지 않으라고 생각합니다. 우리 후배들이 해양계 대학, 고등학교 이 부분에 종사하는데 절대 캐슈마크가 가져서 안 되는 분야라고 생각합니다. 우리나라가 앞으로 일본, 그 다음에 덴마크, 독일, 히랍 이들과 어깨를 같이 하고 나갈 때 우리 해운 쪽에 종사하는 사람들은 당당해지고 남부럽지 않게 살 겁니다. 그래서 이 분야에서 지금 뜻을 갖고 공부하신 여러분들 장래가 유망하니까 열심히 공부해서 그리고 국가가 이런 분을 앞으로 계속 지원하라고 생각합니다. 그렇게 해서 우리나라가 이웃나라 일본이 하고 있는데 왜 우리가 못하겠습니까? 우리나라도 그런 내일이 오기를 기대하면서 여러분들이 그 분야에서 열심히 노력해 주시기 바랍니다. 감사합니다.
네, 안녕하십니까. 한국 선박관리산업협회와 NDSM 회장을 맡고 있는 강수일입니다. 저희 한국 선박관리산업협회는 1982년 설립되어 현재 150여 개 회원사와 2천여 척의 선박과 7천여 명의 선원을 관리하고 있습니다. 협회는 한국 선박관리산업 활성화를 위하여 선박관리 전문가 양성교육, 해외 로드쇼 개최 등의 사업을 하고 있습니다. 또한 NDSM은 2013년에 시작하여 총 14척의 선박과 140여 명의 선원을 관리하며 대표 선정으로 탱카선을 관리하고 있습니다. 네, 무척 힘든 일이지만 전임 협회장이셨던 범진상원 정영섭 회장님께서 당시 협회에 감사했던 저를 회장으로 추대해 주셨을 때 부담스러운 마음도 많았습니다. 하지만 한국 선박관리산업 발전을 위해서 누군가 맡아야 한다면 제가 가장 잘할 수 있다는 확신이 들어 수락하였고 해기인력 양성을 위한 선박관리 전문가 교육과 청년 취업 기반 강화 교육을 실시하고 해외 선주를 국내로 초청하여 한국 선박관리 포럼을 개최하는 등의 활동을 통해 한국 선박관리 산업 활성화에 앞장서고 있다는 점에서 지금은 큰 보람을 느끼고 있습니다. 예, 선박관리 산업은 그 국내뿐만 아니고 전 세계적으로 IMO 환경 규제와 4차 산업 발달에 따라 탈탄소화와 디지털화가 가장 큰 이슈입니다. 그리고 기업의 사회적 책임, 지속 가능한 경영 등이 요구되는 ESG 경영이 새로운 숙제라고 할 수 있습니다. 우리 업계에서는 IMO 환경 규제에 대한 기술적, 운항적, 시장 기반 조치 활동을 하고 있으며 다양한 탄소 절감 솔루션을 적용하고 있습니다. 또한 통합 관제 센터 운영, XR 스마트 트레이닝 센터 구축 등 디지털화에도 적극 대응하고 있습니다. 그리고 선박 관리 업계에서 ESG 경영은 낯선 개념이지만 자연스럽게 업계에 적용될 수 있도록 우리 협회가 앞장설 계획입니다. 다들 알고 계시겠지만 선박관리 산업의 핵심은 선원입니다. 코로나19로 인한 선원들의 교대 불가, 교대 지연 등으로 피로, 스트레스가 축적되면서 힘든 시간을 겪었기 때문에 코로나19가 종식된다 해도 선원들의 안정적인 운항을 위해서는 선원 공급, 훈련, 휴식 등의 관리 정상화가 우선입니다. 그리고 선박관리 산업은 글로벌 비즈니스로 다양한 국가의 선주와 해운 관계자와 소통을 해야 되지만 코로나19로 인해 아직도 락다운이 시행되고 국경이 통제되는 상황에서 대면 활동이 굉장히 어렵습니다. 코로나19가 종식된 뒤에도 그동안 직접 방문하지 못한 다양한 국가의 해운 관계자들과 소통하여 해외 네트워크를 재구축할 계획입니다. 그래서 이전처럼 해외 선주와 해운 관계자들을 부산으로 초청하여 한국 선박 관리 포럼을 성황리에 개최하고 싶습니다. 네, 직접 찾아뵙고 소식을 전하고 인사를 드려야 하는데 코로나로 불가피하게 영상으로 인사드리게 되었습니다. 코로나가 종식돼서 서로 만나기 이전까지는 이렇게라도 자주 소통하기를 바랍니다. 끝이 보이던 코로나 사태가 오미크론으로 다시 위험 상황입니다. 다들 건강에 유의하시기를 바랍니다. 감사합니다. 저는 1979년에 한국해양대학교를 졸업하고 다양한 원양항해 상선에서 항해사와 선장으로 승선했습니다.
이후 MBA도 취득하고 140여 척의 토탈 신 매니지먼트와 글로벌 마린 서비스 사업을 하는 회사에서 임원과 CEO를 역임했습니다. 2017년 3월에 한국회계사협회 회장으로 선출되어 5년째 근무하고 있습니다. 우리 한국회계사협회는 1954년에 창립되어 현재 3만 4천 명의 회계사로 구성된 한국에서 유일한 회계사 단체입니다. 선장과 기관장을 포함한 회계사 면허를 소지한 회계사는 해상 근무를 하고 있든 육상 근무를 하든 우리 협회의 회원으로 하고 있습니다. 우리나라 회계사의 친목과 군익신장, 회계 기술의 향상, 그리고 회계사들을 위한 홍보와 해양사상 제고에 힘을 쏟고 있습니다. 글로벌 시장에서 회계사는 절대 양적으로도 부족하고 미래에는 더욱 심화될 것으로 보고되고 있습니다. 그러나 수급난을 좀 더 자세히 들여다볼 필요가 있습니다. 절대 양적으로 부족하지만 더 문제인 것은 직급별, 선종별, 그리고 선정별로 수급 불균형이라는 것이 더 문제라고 봅니다. 먼저 직급별로 보면 초급 회계사가 아니라 상급 회계사가 부족합니다. 회계사 양성기관에서 모자라지 않는 초급 회계사가 배출됨에도 불구하고 상급 회계사는 부족이 심화되고 있는데 왜 이들이 상급 회계사로 성장해 가지 못하는지 연구 분석하여 문제의 해법을 찾아야 합니다. 선종별로나 선정별로도 수요와 공급의 불균형으로 인해 상급 회계사의 수급이 원활하지 못합니다. 선종별, 선정별 주요 변화에 유연하게 공급을 준비할 수 있도록 수요 예측과 재교육 시스템이 필요합니다. 즉, 회계사 자원의 효율적 배분을 통하여 회계사의 수급 불균형을 공간적, 시간적으로 완화시키고자 하는 거시적 중장기 전략 수립이 전제되어야 합니다. 우리나라는 회계사의 교육과 성장 전과정에 관계되는 모든 관계 집단이 모여 우리나라 회계사의 양성과 성장의 전략적 목표에 컨센서스를 공유하고 이행하기 위한 논의를 본격적으로 시작하고 있습니다. 미래의 글로벌 회계사 시장의 수요 변화를 예측하여 양성기관은 어떤 교육에 집중할 것인지, 수요 집단은 양성된 회계사가 상급 회계사로 성장하기 위해서 무엇을 해야 하는지, 정부와 재교육기관 그리고 관련 회사 사회는 또 어떻게 회계사의 성장과 자원의 효율적 배분이 되도록 지원해야 하는지에 대해 보다 체계적으로 큰 그림을 그리고 이행 의지를 다지고자 합니다. 우리나라 경제 수준이 열악했던 과거에는 회계사라는 직업이 육지에서는 얻을 수 없는 고소득을 가져다 주었기 때문에 성선의 고유한 장애 요인, 즉 위험성, 이사회성, 이가정성에도 불구하고 성선을 선호했습니다. 현재는 우리나라의 급속한 경제 수준 향상으로 회계사의 고소득의 매력은 거의 사라지고 의식 성향의 변화로 성선의 고유한 장애 요인이 더 부각됨으로써 회계사라는 직업이 4D 업종으로 인식되고 있습니다. 성선을 하더라도 가급적 단기간으로 종료하는 임시직으로 인식하는 경향이 강합니다. 그러나 눈부신 통신의 발달과 휴가 기간의 증가에다 가까운 미래로 다가오는 스마트십 시대가 열려서 육상 컨트롤 센터 중심의 근무로 변하게 되면 성선의 장애 요인이 상당히 해소되면서 회계사도 부가가치가 높은 전문 직업으로서 선호도를 회복할 수 있을 것으로 봅니다. 결국 회계사들의 라이프 패턴을 육상직에 가까운 형태로 만들어주어야만 회계 전승이 이루어질 수 있을 것이라고 확신합니다. 예, 한국 회계사는 많은 강점을 가지고 있지만 세 가지만 꼽으라니
우선 세 가지를 말씀드리겠습니다. 먼저 IT 시스템을 다루고 이해하는 지식 수준이 매우 높고 적응력도 대단히 높습니다. 눈부시게 발달하고 향후에도 더 빠르게 발달할 선박내 시스템을 운영하는 데 매우 경쟁력을 갖추고 있습니다. 두 번째, 한국 해기사는 국제협약이나 해기 기술의 변화에 적응할 수 있도록 해주는 해기 양성 교육기관, 재교육기관과 시설 등 잘 구축된 유무형 인프라의 지원을 받을 수 있다는 것입니다. 선박의 운영에 관련된 변화를 빠르고 정확하게 수용하고 이행할 수 있는 개연성을 높이는 여러 지원을 받을 수 있다는 것이 타 해기사 공급국과는 차별화되는 한국 해기사의 큰 장점입니다. 세 번째로 한국 해기사는 선박 안전과 해양 환경 보전에 대한 인식이 매우 높고 실제 선박 사고와 환경 사고 실적에서 증명되고 있습니다. 2014년에 발생한 세월호 참사로 인해 정부, 국민, 해기사 할 것 없이 모두 안전기준을 강화하고 선박의 안전운항을 깊이 인식하며 그 실행력을 더 높이고 있습니다. 우리나라는 환경 문제에서도 선진국으로 발돋움하고 있어서 이러한 환경과 교육 시스템 하에서 우리나라 해기사들이 성장하고 있기 때문에 선박의 안전운항과 환경기준을 보다 잘 준수해 갈 것입니다. 코로나가 빨리 종식되어 원활한 선원교대가 이루어지기를 기원합니다. 코로나가 종식되는 그날까지 해기사 여러분 모두 건강하시고 안전하게 하십시오. 섬과 다름없이 국제무역으로 유지되는 우리나라에서 수출입 화물의 99.7%를 책임운송하는 기건산업 해운의 역군 해기사들에 대한 국민 여러분이 관심을 가지시고 따뜻한 성원을 보내주십시오. 감사합니다. 예, 반갑습니다. 전국 선박거래선노조 위원장 박승용입니다. 우리 조합은 1981년에 해외 취업선언 노동조합으로 출범하여 1997년에 전국 선박관리 선언 노동조합으로 명칭 변경을 하고 2008년부터는 해외 취업선언뿐만 아니라 국적 내외항선 선들도 조합원으로 관리하며 40여 년 동안 선언 분야 최대 노동조합으로 현재 한국인 약 6천여 명, 외국인 약 3천여 명의 선원 근로자를 위한 노동운동을 하고 있습니다. 개인적으로는 목포해양대 해군을 거쳐 해외취업선 노동통신장으로 승선을 하다가 96년 3월에 우리 조합 국제부 차장을 처음 시작으로 현재 위원장으로 조합을 대표하고 있습니다. 지금 우리 선원들은 코로나19로 감염의 위험과 상륙 제한 그리고 장기 승선 등으로 고통받고 있습니다. 조합의 구체적인 활동으로는 선내 철저한 코로나 방역을 위한 마스크 및 방역복 지원 사업, 그리고 격리 면제 및 격리 수당 신설, PCR 검사, 결과 미소지 선언에 한국 입국 제한 조치에 대한 해결, 또한 선원들의 안전을 위해 선원 백신 우선 접종을 시행했고 백신 접종 선원들에 대해서 백신 휴가를 부여할 수 있도록 선사와 협의 중입니다. 지금도 외출 및 하선 시에 PCR 검사 절차 지연에 따른 불편 해소, 그리고 응급 환자를 위한 전담 병원 지정 문제, 적정한 시기에 선원 교대 등 수많은 난제들을 노사정이 협력하여 지속적인 정책 활동을 통해 상황을 하나하나 개선하고 있습니다. 시설 격리 선원들의 방역 물품 제공 및 상륙 제한 선박을 위한 드론을 활용하여 필요 물품 등을 지원하고 있지만 노조 및 조합원 입장에서는 아직도 여러 가지로 많이 부족한 상황입니다. 코로나19로 세상이 멈추고 국경이 봉쇄되어도 생필품, 의약품 등 전 세계인의 생활 안정을 위한 공급망은 여전히 움직이고 있습니다. 우리 선원을 비롯한 글로벌 운수 노동자들의 희생으로 이러한 것이 유지되고 있음을 알리는 일에도 앞장서고 있습니다.
코로나19의 여파로 경영이 악화되어서 일부 선사가 임금 지급이 늦어지거나 도산하여 임금 체불이 발생하고 있고 여객 승선 중단에 따른 여객선 선사 일부 조합원들의 휴직 문제 등도 꼭 풀어야 할 숙제입니다. 그리고 선상 부재도 투표를 모든 선거로 확대 그리고 상하위직 선원 간의 임금 불균형 해소 등 각종 이슈를 해결하기 위해 노력 중에 있습니다. 이렇게 코로나19로 인한 수많은 어려움 속에서도 선상에서 최선을 다하고 있는 우리 조합원들의 희생과 노력을 선조는 물론 정부에서도 결코 잊지 말아야 할 것입니다. 무엇보다도 서로에 대한 신뢰와 배려라고 생각합니다. 우리 노사관계는 서로 존중하고 신뢰를 바탕으로 앞으로도 이러한 상호 신뢰와 배려로 새로운 역사를 계속 이어나가야 할 것입니다. 저는 10년 전 한국 선박관리 산업의 발전과 상생의 토대를 위해 협회와 힘을 합쳐서 선박관리 산업 발전법이 제정되도록 노력한 바가 있습니다. 이제는 4차 산업시대 전환에 맞춰서 한국 선박관리 산업의 새로운 역사를 위하여 선주, 관리사 그리고 우리 선들까지 같이 공생을 위해 우리 모두가 한 마음으로 나아가야 할 것입니다. 예, 우리 조합은 항상 협회와 합리적인 노사 파트너로서 지난 40년의 역사를 쌓아왔습니다. 이제 더욱 가속화될 해운 기술의 발전과 4차 산업으로의 전환은 우리 선박관리 산업 분야에도 새로운 위기와 동시에 기회로 다가올 것입니다. 따라서 우리 조합은 변하고 있는 해운의 미래에 맞춰서 우리 조합원들이 한국 선박관리 산업의 소중한 인적 자원이 될 수 있도록 한국 선박관리 산업협회와 상생관계를 이어가도록 노력하겠습니다. 감사합니다. 네, 감사합니다. 네, 앞서서 저희 주제 발표와 또 주제 인터뷰 통해서 한국 선박관리 산업이 글로벌 시장에서 경쟁력을 가지고 또 해외 시장에 진출하기 위해서 무엇이 필요한지에 대한 이야기를 살펴보았습니다. 그럼 이제 마지막 순서인 패널 토론으로 이어가도록 하겠습니다. 저희 좌장님 그리고 다섯 분의 패널 분들 앞서 말씀해 주셨던 주제 발표와 또 주제 인터뷰에 대해서 활발하게 토론해 주실 예정인데요. 먼저 좌장님 소개 올리겠습니다. 한국해양대학교 부총장님을 역임하신 한국해양대학교 이윤철 교수님이십니다. 네, 그리고 또 같이 토론을 해주실 패널분들도 한 분 한 분 소개 올리도록 하겠습니다. 오늘 좋은 내용을 주제 발표를 해주셨던 성결대학교의 한종길 교수님이십니다. 네, 감사합니다. 이어서 IMS 코리아 이재흥 전무이사님 함께 해주시고 계십니다. 감사합니다. 네, 포스 SM 이수호 해상인력관리실장님이십니다. 감사합니다. 그리고 이어서 KSS 마린 엄정식 영업팀장님 함께 해주시고 계십니다. 네, 그리고 마지막으로 한국해기사협회 양희복 상무님 소개 올립니다. 네, 그럼 지금부터 진행될 열띤 토론 매우 기대가 되는데요. 그럼 이윤철 한국해양대학교 교수님께서 본 토론 이끌어 주시겠습니다. 예, 반갑습니다. 오늘 2022 한국 선박관리 포럼 좌장을 맡게 된 한국해양대학교 이윤철 교수입니다. 먼저 부산광역시 그리고 부산항만공사 한국선박관리산업협회가 공동으로 개최하는 우리 선박관리 포럼은 지난 2016년에 제1차로 시작된 이래로 대면과 비대면을 이렇게 서로 번갈아 가면서 금년에 7번째 자리 잡고 있고 선박 관련 포럼으로서는 가장 성공한 그런 포럼으로 지금 현재 자리 잡고 있습니다. 오늘 그동안 코로나 때문에 이렇게 좀 해제돼서 그래도 이제 대면으로 할까 하는 기대가 있었는데 겨울철이 또 다가오면서 뭐 재유행하면서 최근에 또 수치가 많이 올라가고 있습니다. 굉장히 아쉬운데요. 부득이하게 금년에도 이와 같이 그 비대면으로 포럼을 하게 된 점 대단히 죄송하고 또 양해를 부탁드리겠습니다. 그렇지만 이 포럼은 실시간으로 우리 생방송이 되고 있고 또 녹화 그리고 유튜브에서도
계속 이렇게 시청이 가능하니까 국내에 또 많은 관계자들이 동시에 또 시청이 가능한 그런 프로그램입니다. 그래서 이 포럼을 통해서 유익하고 그런 보람된 그런 정보들이 서로 공유할 수 있게 되기를 기대하겠습니다. 오늘 그 한종길 교수님께서 주제 발표를 해주셨고 또 주제 인터뷰를 또 일본 전문가 네 분이서 또 해주셨습니다. 그래서 이미 그 우리 시청하시는 분들은 많은 이제 지식이 현재 쌓이고 있는 상황에서 저희들이 하는 토론을 아주 이해도가 좀 높게 이와 같이 진행이 될 수 있도록 진행을 한번 해보겠습니다. 저희가 주어진 시간이 40분이고 오후 4시까지입니다. 그래서 가능한 한 시간에 잘 맞춰서 진행을 해보겠습니다. 그 네 분의 토론자와 한 분의 발제자가 계시는데요. 먼저 이제 그 토론은 우리 그 프로그램에 나와 있는 순서대로 제가 질문을 드리고 답변을 하고 그다음에 이제 여유가 되면 상호 토론하는 그런 시간을 이어서 가지시겠습니다. 사실 우리 오늘 그 발제도 그렇고 주제 인터뷰도 그렇고 우리 선박 관리 분야가 우리나라 그 선박 관리 산업 발전법에도 나와 있고 하위 고시에도 있습니다만은 기술 관리와 선원 관리 그리고 상업 관리 여러 가지 크게 세 분야로 대별이 될 수 있는데 그 중에서도 오늘은 선원 관리의 그 중심을 가지고 주제를 가지고 발표도 하고 토론도 하고 많은 부분이 할애가 된 것 같습니다. 그래서 오늘 나와 주신 분들도 선원의 전문가들로만 이렇게 구성이 되어 있기 때문에 다른 선박 관리도 많습니다만은 뭐 그것도 배제하지 않습니다. 오늘 토론에는 그렇지만 선원 문제 중심으로 해서 많은 얘기가 이어질 것 같습니다. 참고로 시청자 참고로 해주시면 감사하겠습니다. 예. 그럼 먼저 ISM 코리아의 IMS 코리아의 전문님께 먼저 한 두 가지 정도 제가 질문을 드리고 답변하는 식으로 진행을 하겠습니다. ISM 코리아에서는 일본 선주가 우리 국내 그 SM사 중에서도 한국인 선원을 가장 많이 이렇게 그 공급하고 있는 회사입니다. 일본 선주를 상대로 업무를 이제 하시면서 느끼는 그 특징, 경험 이런 것들이 어느 회사보다 많을 것 같습니다. 이에 대해서 말씀을 좀 부탁드리겠습니다. 현재 우리 IMS 코리아에서는 일본 선단에 모두 27척의 선박에 170여 명 그리고 휴가 대명 중인 선원과 실습생을 포함해서 약 300여 명의 한국 해기사가 상시 소속되어 있습니다. 일본 선주와 업무하면서 느낀 점은 선원들에게 일관성 있는 안전운항, 그 중에서도 일본 산업계의 전통과 깊게 연관된 인명안전을 최우선으로 두고 있습니다. 이를 위해 매분기 세미나, 매달 인하우스 교육을 통해 승선전 안전과 관련된 다양한 주제로 교육을 실시합니다. 특히 승선 근무 중 현장에서 안전의 의문이 제기되면 직책과 관계없이 누구나가 작업 중단을 요구할 수 있고 식별된 위험을 줄이거나 제거한 후에 작업을 재개하도록 명문화되어 있습니다. 또한 이번에 코로나 팬데믹을 겪으면서 또 한층 단절된 환경으로 정신건강의 중요성이 크게 대두되면서 외부 강사를 초빙하여 세미나를 열기도 하고 회사 소속 전담 강사가 사회적으로 문제가 되는 왕따, 갑질, 폭력뿐만 아니라 외국인과의 문화적인 갈등에 대한 교육도 주요 소재가 되기도 합니다. 앞으로는 세대 간의 갈등에 대한 이해와 해결책에 대해 더 깊이 있는 연구와 교육을 준비하고 있고 빠르게 실용화되고 있는 친환경 엔진, 새로운 첨단 장비 등에 대한 실시간
교육을 위해 메타버스 교육 시스템 구축을 계획하고 있습니다. 네. 네, 전문님 감사합니다. 이 특히 그 선원들이 그 고립된 환경에서 이제 선상 근무를 하기 때문에 여러 가지 선상 갈등들이 있는데 이런 점을 슬기롭게 해결하고 계시고 또 앞으로 이 선원 교육 분야를 메타버스를 활용한 교육도 계획하고 계신다니 앞으로 많은 기대가 됩니다. 그럼 다음 질문 하나 드리겠는데요. 우리 그 선원들이 한 300명이 대한민국 선원이 IMS 코리아를 통해서 이렇게 그 진출을 하고 있는데 이 선원 공급 시에 우리 선상에서 근무하는 우리 선원들의 어떤 그 복지라든지 근로 뭐 급여 분야를 통한 그 근로 조건 이 분야에 대한 그 처음 문제는 어떠신지요? 예. 한국 계기사가 근무하는 선종은 모두 특수선으로 LPG, LNG, VLCC 그리고 가장 많은 케미칼 선박으로 급여는 직책별로 다르지만 선장의 경우 최근 급격한 달러 강세에 힘입어 매월 세전 1,800만 원 정도의 급여로 한국의 급여와 비교하면 월등히 높은 편입니다. 또한 대부분의 선박이 세계적인 화주 또는 용선주에 장기 용선 계약이 되어 있어 경우에 따라서는 매년 그들 자체 소속의 선박 전문가를 본선에 파견하여 안전과 직접적으로 연관이 있는 선원의 복지 그리고 거주시설을 직접 평가하여 부족한 부분에 대해서는 선주에게 개선을 요구하는 만큼 선원들이 근무 만족도가 높아지고 있고 10년 이상 장기 근속자가 많은 것도 저희 회사의 특징입니다. 선대에는 다양한 국가의 선원, 기본적으로 2개국 선원으로 구성되어 있는데 일본, 필리핀, 미얀마 그리고 최근에는 인도인까지 포함되어 있습니다. 따라서 공용어는 영어로 외국 선원과의 소통에는 어려움이 없으며 이런 부분은 국적선과 비슷한 환경입니다. 한국 선주사와 차별화된 복지로는 승선할 때 선장, 기관장에 대한 예우로 원거리 비행에 비즈니스 좌석을 제공해서 가장 스트레스가 많은 승선 전 피로를 줄일 수 있어 이에 대한 자부심과 선주에 대한 고마움이 대단히 큰 것 같습니다. 네, 전무님 감사합니다. 네, IMS 코리아에서는 우리가 2013년도부터 그 국제노동기구에서 채택을 한 해사 노동협약에 대한 모든 요건을 아주 충실하게 이렇게 이행을 하고 있다라고 지금 답변을 해 주셨습니다. 예, 앞으로도 많은 부탁을 드리겠고요. 혹시 그 추가 질문은 끝난 다음에 토론을 다시 하시겠습니다. 예, 감사합니다. 지금 KSS 마린부터 제가 질문을 드리겠습니다. KSS 마린의 그 팀장님께 KSS 마린은 도쿄에 현지 사무실을 두고 법인을 설립해서 영업 활동을 추진하고 있는 것으로 많이 알려져 있습니다. 좀 특이한데요. 이 부분에 대해서 다른 회사하고 좀 차별화가 있을 것 같은데 좀 설명을 좀 부탁드리겠습니다. 예, KSS 염정식입니다. 저희 KSS 마린은 이제 일본의 그 자회사로서 그 파이스트 벤츄라라는 현지 법인을 이제 운영하고 있고요. 그 현지인 이제 직원을 채용하고 또 본사에서 주재원이 이제 파견 나가서 근무하는 형태로 운영이 되고 있습니다. 저희가 이제 일본에 진출한 지는 이제 매우 오래되었는데요. 그동안 저희는 저희 자사선이 이제 뭐 가스 탱커나 케미칼 탱커선들의 이제 화주 영업이나 또 용대선 관련된 계약 때문에 이제 그런 영업 활동을 오랫동안 해왔고 그 곳에서 이제 커머셜한 네트워크는 이제 형성이 돼 있었는데 저희가 이제 그동안 뭐 인하우스 관리를 하면서 이제 특수선에 대해서 갖고 있던 어떤 관리나 이런 것들에 대해서 이제 제3자 그 선박 관리로 이제 확대를 이제 준비하면서 기존에 있던 이제 그 파이스트 벤츄라의 이제 선박 관리 이제 마케팅을 이제 새로 이제 본격적으로 몇 년 전부터 이제 시작을 했습니다. 그러면서 이제 기존에 있던 이제 관련된 그 커머셜 네트워크에서
형성돼 있던 선주사들, 저희 뭐 이제 케미칼 선사들이나 가스 선사들, 그런 선사들을 위주로 해서 이제 또 저희가 또 일본 금융을 통해서 또 일본 조선소를 통해서 그 동안의 어떤 이제 신조들 이런 것들에서 형성 네트워크들을 이제 주로 이제 활용을 하면서 코로나 전까지는 이제 마케팅 활동을 좀 열심히 해 왔었습니다. 그리고 또 잘 아시다시피 또 일본에서는 이제 선주의 형태들이 또 다양하고 또 일본 상사들과 또 연결되어 있는 그런 선주들이 많이 있고 선박들이 많이 있기 때문에 또 저희가 뭐 일본 상사들의 선박부들과 이제 네트워크를 이제 마케팅을 통해서 계속 이어져 왔습니다. 그래서 그런 활동을 통해서 아무래도 일본 현지 법인이 있다 보니 이제 현장 접근성이 또 저희에게 좀 마케팅에 좀 효율적이었고 그래서 아무래도 네트워크 관계 유지 그리고 아마 정보 수집 정보 공유 이런 것들에서는 이제 효과를 보고 있었다 이렇게 말씀드릴 수 있겠습니다. 네, 감사합니다. 그 현지 법인을 설립했다는 아주 그 독특한 특징을 가지고 있고 그만큼 역할도 중요한데요. 그럼 이제 현지 사무실 설립하고 또 운영하면서 선박 관리업이 주 업무이겠습니다만은 혹시 그 관련해서 기타 뭐 일본 정부라든지 업계 이 정부 부처나 이제 관련 기관과의 어떤 그 다른 여타 교류라든지 간담회 등 행사 이런 부분이 상당히 그 많이 있을 것 같은데 이런 부분을 통해서 혹시 선박 관리와 연계해서 도움이 될 수 있는 행사를 하고 계시는지요? 예, 뭐 저희가 아직까지는 뭐 직접적인 뭐 주최를 하거나 그런 아직 뭐 수준의 역량은까지는 아니지만 일단 일본에서 아까도 말씀 나왔던 이제 유수의 그 행사들이 있지 않습니까? 일본 바리십이나 뭐 시제펜 이런 행사들에서 큰 행사들에 저희도 이제 행사에 참여해서 저희 그 한국 뭐 저희 회사뿐만 아니라 한국의 이제 선박 관리 그 뭐 역량들에 대해서 이제 설명을 하고 마케팅을 좀 하고 적극적으로 참여하고 있고요. 그리고 또 일본의 뭐 정유사나 석가사들의 이제 쉬핑암들이 이제 유수의 선사들이 있는데 그곳에서는 이제 매년 또 안전협의회를 또 개최를 합니다. 그런 안전협의회를 개최를 하면 뭐 연간 발생한 각종 선사들이 또 아니면 선박 관리사들의 여러 선박 관리사들의 이제 사고 상황이나 이런 것들 정보들이 공유되고 있고 또 그러면서 또 안전관리 또 매뉴얼 또 강화나 또 국제협약의 변화에 따른 또 그 이제 규제 대응 더 나아가서 이제 각종 이제 뭐 친환경 또 규제들 또 친환경 선박 또 스마트십 이런 것들에 대한 정보 공유들을 이제 계속해서 좀 그 협의에 참여해서 공유하는 활동을 계속하고 있었습니다. 네, 고맙습니다. 예, 팀장님. 이어서 포스 SM의 그 실장님께 질문 드리겠습니다. 사실 그 포스 SM은 지난 2021년도에 우리 선박관리 산업발전법이 2012년도에 제정이 되면서 10년 만에 그야말로 그 우수 선박관리 사업자로 최초로 선정이 된 이 쾌거를 올린 그 대표적인 회사입니다. 그래서 우리 선박관리 산업발전법으로서도 굉장히 의미 있는 그런 회사라고 볼 수 있는데 오늘 관련해서 우수 선박관리 사업자 인증과 관련해서 하나 그 다음에 이제 이 포스도 역시 그 일본 선주를 상대로 선박 관리를 상당히 많이 하고 열뜨게 하고 있는 회사로 또 정평이 나 있습니다. 그래서 그 두 부분을 차례로 이제 여쭙겠는데요. 먼저 우리 그 우수 선박 관리사 인증을 국내 최초로 이렇게 작년에 인증을 받았고요. 이에 대해서 좀 소개를 좀 부탁드리겠습니다. 네. 안녕하십니까. 포스 SM 이수호 실장입니다. 우수 선박 관리 사업자 인증 제도는 해양수산부에서 이제 선박 관리 업무 역량과 실적이 우수한 선박 관리 업체를 우수 선박 관리 사업자로 인정해 주는 그래서 국제 경쟁력을 갖추도록 하는 지원하는 그런 제도입니다. 작년에 영예롭게도 저희 회사가 국내에서 처음으로 우수 관리자로 인정을 받았습니다. 저희 포스 SM이 관리하는 외국 선박 들의 국내 항만 시설 사용료를 감면을 실제로 많이 받았습니다. 제가 여기서 구체적인 액수를 이렇게 말씀드리기는 좀 어렵지만 그것이 이제 저희들에게는 일본 선주에게 많은 홍보를 할 수 있는 좋은 기회로 그렇게 저희들이 활용할 수 있었습니다. 그리고 나아가서는 두 척의 추가 수주를 할 수 있는
상당한 영향을 미쳤다고 저희들은 그렇게 자평을 좀 하고 있습니다. 이러한 그 시설 사용료 감면 혜택만 놓고 보면 사실은 용선 계약의 형태나 주요 기항지에 따라서 한국을 기항하지 않으면 실질적인 혜택은 이렇게 돌아가지 않기 때문에 직접 즉시 혜택이 돌아가지 않을 수도 있다고 생각할 수는 있겠습니다만 이런 어떤 우수한 선박관리 서비스를 저희들이 인정을 받았기 때문에 그런 어떤 보험료 감면이라든가 선주에게 그 다음에 용선료를 협상할 때 어떠한 그 네고 파워가 분명히 조금 더 여력이 조금 생기고요. 그 다음에 저희들이 이제 운항 손실을 최소화할 수 있다라는 그 잠재적인 기대감을 홍보를 충분히 할 수 있는 그래서 선주로부터 객관적인 신뢰를 저희들이 받을 수 있는 좋은 인정 제도라고 그렇게 생각합니다. 네, 실장님 감사합니다. 아까 구체적인 액수를 얘기 안 하셨는데 1년에 수십억 됩니다. 아무튼 그 상당히 그 경제적 효과 있는데 문제는 이 선박 관리사한테 그게 돌아가는 게 아니고 선주사한테 돌아갑니다. 그래서 이제 조금 아쉬운 감이 있습니다만은 앞으로 선박 관리사한테도 많은 혜택이 돌아갈 걸로 믿어 의심치 않고요. 또 더불어서 또 추가 선박 관리를 계약을 한 것은 또 더 좋은 효과가 아닌가 이렇게 싶습니다. 앞으로도 많은 노력을 좀 부탁드리겠고요. 두 번째 질문은 이 포스 SM에서는 일본 선박 수탁을 늘리기 위해서 현재 많은 노력을 기울이고 있습니다. 일본 진출을 위한 특별히 신경을 더 쓰시거나 또 다른 국가의 영업과 관련된 이런 부분도 있으시면은 좀 말씀을 해 주십시오. 현재 저희 포스 SM은 다섯 척의 일본 선주 선박을 관리하고 있습니다. 일본은 그 선봉량에서 보면 세계 2, 3위는 꾸준히 유지하고 있고 또 외항선 선봉량으로 보면 2천 척 이상이 분명히 이렇게 유지되고 있는 중요한 시장입니다. 그래서 저희는 기본적으로는 꾸준한 어떤 출장을 통해서 현지 선주를 방문하고 또 그렇게 계속적인 홍보를 통해서 수주에 성공할 수 있었다고 봅니다. 그래서 앞쪽에 한종길 교수님께서도 말씀을 하셨지만 주로 이제 대형 선사들은 견고한 인하우스 관리사가 있기 때문에 저희들은 이제 3자 위탁 관리가 많은 이마바리 쪽에 영업적으로 전략적으로 좀 접근을 했습니다. 영업 전략적인 부분을 보면 먼저 메이저 선사를 제외한 대부분의 일본 선주는 상사들의 어떤 체계적인 지원을 받아서 톤니지 프로바이더로서 수대에 걸쳐서 이 영위해 오고 있습니다. 그래서 무엇보다 이분들은 오프하이에 대해서 어떤 그 상당한 그 관심을 많이 가지고 있습니다. 그래서 이런 어떤 비용과 그런 어떤 오프하이에 대한 어떤 그 관리 능력이 중요한 선주들의 니즈라고 생각합니다. 그래서 결과적으로 이 선박 관리 서비스를 통해서 본인들이 원래 계획했던 어떤 안정적인 수익 구조를 이렇게 유지할 수 있는 중요한 수단으로 그렇게 생각을 하고 있습니다. 그래서 저희들이 이제 우수한 선박 관리 서비스를 통해서 선주 기책의 어떤 불가동 일수, 즉 오프하이어를 최소화해 주어야만 이 선주들이 만족을 해서 저희들에게 배를 위탁할 것으로 그렇게 생각이 됩니다. 그래서 앞에서 언급한 우수 선박 관리자 인정은 이러한 관점에서는 어떤 신뢰도 면에서 좋은 어떤 제도라고 그렇게 생각을 하고요. 비용 경쟁력 측면에서 보면 이제 스케일 메리트나 이런 어떤 선비 관점의 경쟁력도 중요하지만 외국인 선기장 풀을 저희들이 갖추어서 선주에게 제공할 수 있는 고정비 옵션을 좀 다양화해 주는 것도 상당히 필요한 것 같습니다. 한국인 선기장을 가지고 저희들이 선원비를 이렇게 그 경쟁력을 가지기에는 좀 어려운 부분이 이제 상당히 좀 존재하는 부분이 있습니다. 이러한 부분은 자칫 어떤 한국 선원의 일자리와 관련해서 좀 부정적인 면도 좀 없지 않아 있습니다. 그런 관점에서 보면 저희 회사에도 정년이 지나셔서 거의 뭐 70세까지 건강하게 승선 생활을 하시는 선기장님들이 많이 계십니다. 그래서 그런 어떤 고령화된 선기장님들의 일자리 창출을 위해서 이런 부분에서 저희들이 충분히 활용을 하고 또 그런 부분에 국가 차원에서 어떤 지원이 이루어지면 일자리 창출과 그다음에 선박 관리 산업을 발전하는 데 있어서 좋은 어떤 그 시너지를 낼 수 있지 않을까 그렇게 생각하고요. 또 한 가지 좀 저희들이 최근에 참고하는 부분은 지금까지는 이마바리에 있는 선주들은 대부분 이렇게 그 재래적 관리 시스템을 더 선호했습니다.
IT 같은 부분을 이렇게 잘 개발해서 홍보를 많이 하면 솔직히 별 관심이 많이 없으셨습니다. 그런데 이게 수대에 걸쳐서 2세대, 3세대까지 지금 4세대까지 내려가서 관리자들의 어떤 오너, 그 실제 CEO들이 많이 바뀌어 있거든요. 이제 그런 부분들은 현재 또 규제 동향이 MRV나 그다음에 DCS, 그다음에 CII 같은 규제 동향이 많이 강화되고 있어서 이러한 어떤 ICT 솔루션 기반의 선박 관리 시스템이 많은 자기들 관리에도 도움이 된다는 것을 같이 인지하고 계십니다. 그래서 그런 부분에서 선원 퀄리티가 저하되거나 휴먼 에러가 있을 때 어떤 관제 센터를 통해서 실시간으로 그런 부분들을 보완할 수 있는 그런 어떤 안전관리의 패러다임 변화도 선주들에게는 중요한 포인트로 접근을 할 수 있는 부분이라고 생각을 합니다. 예. 네, 실장님 고맙습니다. 앞으로 이제 우리나라가 작년에 처음으로 우수 선박관리 사업자를 선정을 했고요. 작년에 이어서 금년에도 추가 선정을 할 계획입니다. 금년 내로. 그래서 이제 이미 그 신청을 받아놓은 상태이기 때문에 곧 우리 추가 2호 우수 선박관리업자가 발표가 될 그런 예정이 있습니다. 그래서 그만큼 우리 정부가 우리 항만세라든지 이런 부분을 한 30% 정도 감면을 해가지고 이 정부가 국가 차원에서 지원을 하는 것입니다. 이것도 그래서 이제 여기 부산시에도 나와 계시지만은 중앙정부 차원에서도 이렇게 노력을 하고 있고 해서 우리 지방정부도 이 부분을 이제 부산시 하면은 우리 선박관리 산업이 신성장 동력 산업입니다. 이게 부산이 90% 이상을 차지하고 있습니다. 우리나라 전체. 그렇기 때문에 선박관리 산업은 부산의 산업이다 이렇게 보셔도 됩니다. 그래서 지난 2020년 11월 11일 날 그때 우리 부산시 조례도 만들었습니다. 부산시한테 상당히 감사하게 생각하고 그 조례가 잘 이렇게 후속 조치가 이루어질 수 있도록 시 관계자분께도 부탁을 드리겠습니다. 다음 토론자는 우리 사단법인 한국회기사협회 양희복 상무님께 드리겠습니다. 오늘 한종길 교수님께서 사실은 그 일본에 대한 굉장히 전문가십니다. 그래서 일본에서 유학도 하시고 해가지고 너무 잘 알고 계십니다. 전공도 하고 계시고 그래서 정말 그 우리 이 피부와 닿는 그런 그 말씀을 해주셨습니다. 특히 우리 한국회사협회에서는 특히 상무님께서 굉장히 그 다른 누구보다도 많은 생각을 하게 된 오늘 저 주제가 아닌가 생각이 들고요. 그래서 이제 일본에서는 정책이 우리한테 주는 시사점이 어떻다고 생각하시는지 그리고 우리 대한민국은 원래는 우리의 선원 공급국이었는데 이미 우리는 선주 중심 국가로 탈바꿈하고 있는 상황에서 현재는 선원 국가이자 선주 국가로 그 양면성을 가지고 있는 아주 독특한 세계적으로 그런 측면을 가지고 있습니다. 그래서 그 부분에 대해서 우리 한국 핵기사협회 우리 핵기사들이 어떤 그 방향성을 어떻게 하면 좋은지 협회 차원에서 좀 부탁드리겠습니다. 네, 반갑습니다. 핵기사협회 양희복 상무입니다. 오늘 한종길 교수님과 또 일본에 계신 많은 분들의 발표를 바라보면서 정말 이게 핵이 전승의 필요성 인식과 또 핵이 전승을 위한 선언 정책의 중요성에 대해서 한 번 더 생각해 볼 수 있는 기회였습니다. 특별히 지금 현재 한국의 선언 수급에 대한 전망도 승승기피 현상이라든가 학력 인구 감소 등 여러 가지 요인 때문에 그리 밝지는 않기 때문에 일본 선언 정책을 보면서도 또 저희 사정을 보면서도 좀 마음이 좀 무거웠었는데요. 일본의 사례를 반면 교사 삼아서 우리나라 핵이 전승을 위한 선언 정책이 과거 선언을 양성하고 또 수급하는 정책에서 조금 더 한 단계 넘어서서 육해상을 전체를 포괄하는 선언 정책을 마련해야 되는 패러다임의 전환이 필요하지 않는가 싶습니다. 먼저 이를 위해서는 선언은 국가의 전략적 자산이다라고 하는 사회적 인식 제고와 또 이를 위해서는 어떤 한 기관이 이를 추진하기에는 한계가 있다 보니 노사정학 또 핵기사협회나 민관이 함께 핵이 전승을 위한 집단 지성과 공동 대응의 노력이 필요하다고 판단됩니다. 이를 위해서
지난 4월 6일 날 핵이사 수급에 관련이 있는 12개 기관 단체가 함께 모여서 미래 핵인력 육성 협의회를 출범해서 핵이 전승을 위한 다양한 연구와 사업을 현재 추진하고 있습니다. 네, 상무님. 고맙습니다. 육성 협의회 굉장히 저도 귀가 설깃해지는 말씀해 주셨는데 우리 미래의 우리나라 핵인력 그 전승, 핵이 전승을 위한 우리 협의회가 이제 출범했다 하는 점을 말씀해 주실까? 비교적 이제 최근 일이라서 앞으로 하실 일들이 굉장히 많을 것 같습니다. 혹시 이 해당 협의회와 하고자 하는 방향 이 부분에 대해서 조금 더 구체적으로 좀 말씀해 주시면 감사하겠습니다. 네, 미래 핵인력 육성 협의회는 6해상 핵이사 수급의 안정화를 통한 회사 산업의 지속적 유지 발전을 비전으로 삼고 있습니다. 이를 위해서 협의회에서는 상급 핵이사 육성을 강화하고 핵이면허 체계 개편을 통한 1급 핵이사 면허에 대한 조기 취득, 핵이사의 직급별 불균형을 개선하고 선원의 유급 휴가 개선, 특히 내항상선 핵이사 공급에 대한 안정화 마련, 또 성장 경로 안내 등 핵이 직업의 매력화 방안을 마련해서 상급 핵이 인력을 확보하는 방안을 중점적으로 추진해 나갈 예정입니다. 무엇보다도 핵이 단절을 예방하고 핵이 전승을 달성하는 데 그 목적이 있겠습니다. 함께 지켜봐 주시고 응원해 주시면 좋은 결과를 도출해 낼 수 있도록 열심히 노력하겠습니다. 네, 열심히 응원하겠습니다. 감사합니다. 예. 우리 한국 핵이사 하면은 지금 아까 한종길 교수님 발표 중에서 일본의 경우에 외항상선의 핵이사와 내항선박의 핵이사, 우리 또 한국 핵사협회는 뭐 가리지 않고 전부 이제 통합하는 그런 단체니까 방금 잠시 언급을 해주셨습니다만은 사실은 우리나라 이제 외항상선 위주로 오늘 얘기를 주셨습니다만은 나중에 혹시 시간 되면은 발전자님을 중심으로 해서 우리 내항 핵이사가 굉장히 그 일본은 아예 그 문을 닫아놨기 때문에 더 심각하고 우리나라가 일부 문을 열었지만 굉장히 심각한 상황입니다. 그래서 고령화가 아니고 초고령화 시대가 이제 도래한 것이 우리나라의 내양 핵이사인 상황입니다. 그래서 60세, 70대에도 상당히 많은 그런 분들이 종사하고 계십니다. 그래서 이 부분에 대해서 나중에 조금 더 언급을 해 주시겠습니다. 네. 자, 그다음에 오늘 발제를 해 주신 주인공이십니다. 한종길 교수님께서 많은 얘기를 해 주셨는데 또 이 제한된 시간 내에서 발제를 하시다 보니까 또 뭐 빠뜨리신 부분도 있을 거고 또 이제 아쉬운 부분도 있으실 겁니다. 그래서 제가 질문과 함께 나중에 이제 추가로 이게 필요한 부분을 좀 말씀해 주시면 감사하겠습니다. 일본으로 우리가 선원 공급을 하고자 할 때 일본 선주가 만족할 만한 이 선원을 우리가 공급하기 위해서는 이 선박 관리사에서 선원들을 대상으로 뭐 지금까지는 뭐 나름대로 회사별로 잘 하고 계십니다만은 우리 추가적으로 준비해야 될 뭐 교육이라든지 기타 사항이 있으시면은 교수님께서 좀 말씀 부탁드리겠습니다. 예, 일본의 선박 관리 시장에 우리가 좀 더 많은 쉐어를 얻기 위해서 우리가 앞으로 무슨 일을 더 해야 할 것인가, 어떤 교육을 더 해야 할 것인가라고 이야기하자면 크게 나누어서 두 가지를 생각할 수 있을 것 같아요. 하나는 선박 관리사의 측면이고 하나는 선원 개인의 측면입니다. 일본 선사들, 일본 선주들이 요구하는 선박 관리사가 되기 위해서 뭘 해야 할까라고 하는 거. 그래서 어떤 교육을 더 해야 할까라고 했을 때 당연히 그 성선하고자 하는 선종에 필요한 교육은 기본적인 교육들은 다 해야 되겠죠. 그렇지만 그건 못지않게 중요한 것은 선사에서 선박 관리사에서 해야 할 가장 중요한 것 중에 하나는 좋은 선원을 공급하기 위해서 어떤 일을 할 것인가라고 하는 것을 선박 관리사 차원에서 선원의 입장이 돼가지고 한번 생각해 보는 것도 중요하다고 생각합니다. 그래서 아까 저기에서 일본 측 발표에서도 나왔습니다만은
예를 들면 성선 전에 우리가 일반적으로 하는 건강 관리만 중요한 것이 아니라 성선 후에 우리 선박 관리 회사들 우리 선원들에 대해서 어떤 건강 관리를 하고 있는가라고 하는 것도 한번 생각해 봐야 할 것입니다. 이런 것들은 선박 관리 회사하고 지자체 그리고 협회가 같이 연계해 가지고 우리 일본뿐만 아니라 우리나라 선사에서도 다 필요로 하는 그런 부분들이기 때문에 선박 관리 회사가 그런 부분에 좀 더 신경을 써주면 좋겠다라고 생각합니다. 그리고 선원 개인적인 측면에서는 일본 선주가 선호하는 해기사가 어떤 해기사일까 생각해 보면 첫 번째 역시 해기 기술이 있어야 합니다. 해기 기술이 있어야 하고 두 번째가 기업에 대한 소속감이나 충성도가 있어야 하고 그리고 마지막으로 커뮤니케이션 능력을 갖춘 해기사가 되어야 합니다. 그런 의미에서 본인의 어떤 자기 개발 노력 차원에서 커뮤니케이션 능력은 이건 뭐 회사가 갖춰줄 수 있는 문제가 아니기 때문에 이건 선원 개인들이 좀 더 노력을 해야 할 것이라고 생각합니다. 예, 여기까지 일단 하겠습니다. 예, 예. 고맙습니다. 아까 이제 우리 그래도 이제 우리 대한민국 선원은 일본 선사에 공급하게 되면은 세계 그 어느 국가의 선원보다도 언어적인 측면에서는 좀 유리한 면이 있다고 생각을 합니다. 그래서 나름대로 이 강점은 있지만 여전히 일본의 경우에 아까 이제 일본에서 이제 인터뷰하신 바와 같이 약 80-90%가 우리 선원은 아니고 이제 필리핀이라든지 그다음 또 부가가치가 높은 선박의 경우에는 유럽 선원이라든지 이렇게 하고 있기 때문에 여전히 우리 대한민국 해기사나 선원들이 일본 선주들을 상대로 해서는 아직까지는 조금 미흡하지 않은가 저는 그렇게 생각을 합니다. 그래서 우리 아무래도 우리 한국 선원의 경우에는 이 필리핀, 인도네시아, 미얀마 등 동남아 선원들과 비교하면은 이 그 평균 급여가 이제 상대적으로 높기 때문에 이 측면에서는 고용의 매력도는 좀 떨어질 것 같습니다. 그렇다면은 우리는 주된 그 경쟁 상대가 유럽 선원들이 될 수밖에 없는 그런 상황인데 우리가 그러면 어떤 능력을 중점적으로 조금 이제 길러야 경쟁 우위에 있을 수 있고 더 많은 우리 해기사나 선원들이 진출할 수 있는지 이런 부분을 좀 설명을 좀 부탁드리겠습니다. 예, 급여 문제를 이야기를 하자면 급여 문제도 꼭 그 천편일률적으로 우리나라 선원들의 급여가 높지는 않은 것 같습니다. 우리의 경쟁 국가라고 할 수 있는 동유럽이나 필리핀, 인도계 선박 관리 회사들과 비교해서 우리가 높은 것은 주니어 사관들의 급여가 그쪽보다 굉장히 높습니다. 그렇지만 그게 선기장 클래스로 올라가면 우리가 그 사람들보다 많은 급여를 받고 있다라고 말하기는 어렵습니다. 그럼에도 불구하고 왜 동유럽 선원이나 인도, 필리핀 선원을 사용할까라고 했을 때 그 사람들이 원하는 것은 결국은 자기 회사에 대해서 충성심을 갖고 계속적으로 일할 수 있는 사람을 확보할 수 있느냐 없느냐라고 하는 문제이기 때문에 아까 우리가 이윤철 좌장님께서 말씀하셨습니다만은 선원 국가에서 선주 국가로 이행하면서 우수한 선원들이 우수한 해기사들이 우리나라 선사를 중심으로 해서 우선적으로 공급되고 있다라고 생각하는 일본 선주들의 인식도 있고요. 그래서 더 많은 우리나라 선원들이나 우리나라 선박 관리 회사들을 채용하는 데에 좀 난점이 있다라고 생각합니다. 그리고 이제 우리가 우리나라 선원들에 대해서는 LNG나 케미컬 같은 그런 선종에 대해서 일본 선사들이 높게 평가를 하고 있고 또 우리도 앞으로 LNG 선 쪽을 계속 우리나라에서도 선대가 확장될 것이기 때문에 거기에서 우리나라 선박 관리의 경험을 갖고 있는 분들이 일본 시장에 진출할 수 있는 그런 자원으로 우리가 유효하게 활용할 수 있지 않는가라고 생각합니다. 그리고 시장을 어떤 면에서는 바꿀 수 있는 앞으로의 기회가 한 번 더 있지 않느냐고 생각하는 것이 저는 자유로랑 선박의
이제 앞으로 상용화라고 생각합니다. 그러면 이들 나라에서 자율 운항 선박에 대한 어떤 그런 교육 시스템이라든지 또 전문적인 설비를 갖추고 대응하기에는 상당히 어려울 것이기 때문에 그런 부분들을 일본의 어떤 그 뭐 대형 선사들은 자사 내에서 갖출 수 있지만 결국은 일본의 독립계 선주들 같은 경우에는 선박 관리 회사에 의존할 수밖에 없고 그렇다면 우리 협회하고 우리나라 선박 관리 회사들이 공동으로 이런 자유운항 선박에 대응한 그런 전략을 수립해서 장기 전략을 수립해서 거기에 대응을 한다면 앞으로 우리에게는 그런 기회가 오지 않을까라고 생각합니다. 그런데 우리만 이런 걸 하고 있는 건 아닌 것 같아요. 제가 2019년도에 인도의 선박 관리 회사에서 주최하는 선주 초청 행사에 2박 3일 행사가 있어서 참여를 했는데 인도 남부 케랄라에서 열린 그 행사에 갔더니 그때 놀랐습니다. 인도 그 회사가 약 그때 휴가 중이고 또 육상 근무 중인 선장부터 시작해서 3등 항해사 기관사까지 해서 한 200명 정도를 그 행사에 참여시키고 또 선주들에게 자기 선원들이 해기사들이 얼마나 우수한가를 알려주고 또 무슨 교육을 받고 있는지를 그 현지에서 바로 알려주고 있었는데 그 행사 교육 중에 하나가 뭐였냐면은 자율 운항 선박에 대한 교육이었습니다. 심지어 그 회사는 실리콘밸리에 자율 운항 선박 관련된 자회사를 만들어 놓고 앞으로 자기들도 여기에 대응을 하겠다라고 하고 있었습니다. 그렇기 때문에 우리가 이걸 기다리고 1년 2년 늦으면 이 자율 운항 선박 시장도 인도계나 이런 쪽하고 경쟁해서 뒤떨어질 수밖에 없다라고 생각합니다. 빨리 우리가 이런 부분에 대해서는 시급하게 대응해야 한다고 생각합니다. 네, 교수님 감사합니다. 굉장히 중요한 얘기를 지금 해주셨습니다. 우리가 지금까지는 전통적인 선박 관리 중에 선원 관리 얘기를 많이 하셨는데 방금 추가 질문 가운데 중요한 얘기를 해주신 게 우리가 과연 대한민국 선박 관리가 경쟁력을 앞으로 갖추려면은 남들보다 비교 우위에 있는 것을 우리가 더 추진해야 되는데 그 부분을 이제 자율운항 선박에서 찾을 수 있지 않느냐. 그런데 우리가 자신 있게 생각하는 그 분야도 우리가 그렇게 자만하고 있을 때가 아니다. 인도의 경우, 인도 말고도 이런 유럽 국가에서는 이 부분을 많이 이제 그 신경을 쓰고 있는 걸로 저도 전에 듣고 있습니다. 그래서 우리가 앞으로 우리나라의 그 선박 관리가 제2의 중흥이 지금 돼야 되지 않겠습니까? 우리나라의 선박 관리는 1981년도 선원 관리를 시작으로 했기 때문에 벌써 40년이 지났습니다. 물론 그때에 비해서는 상당히 큰 발전이 있습니다만은 주요 뭐 V그룹이라든지 그다음에 버나드 슐츠 프리트 매니지먼트 등등과 같은 유수의 세계적 선박 관리 회사에 비해서는 여전히 크게 미치지 못하고 있는 것이 사실입니다. 그래서 우리나라 선박 관리 회사가 한 400개 가까이 됩니다만은 이렇게 많은 거 있는지는 아마 우리 시청자들이 잘 모르실 겁니다. 우리나라 400개나 됩니다. 그런데 여기에 나와 있는 분들은 그 중에서도 최고의 그 선박 관리사를 대표해서 오신 분들입니다만은 자 일본 그러면 선주 유치를 위해서는 아까 우리 네 분의 일본 전문가들의 그 인터뷰가 있었습니다. 그게 자세하게 들으신 분들은 거기 바로 이해가 되실 텐데 한국에서 앞으로 새로운 유형의 선박 관리 분야의 개척이 필요하다. 그중에 기술, 디지털화를 진화시키는 선박 관리를 추진하는 것이 필요하다라고 일본 선장협회 회장님께서 강조를 하셨고요. 그다음에 K라인 선원 그룹 그룹장께서도 그런 비슷한 얘기 하셨고 또 그 우리 정말 인상이 깊은데요. 일본의 그 하원의원이신 해양진흥위원회 위원장님 에토 위원장님께서 이런 말씀해 주셨습니다. 앞으로 선박의 디지털화가 가속화될 수밖에 없고 이렇게 되면은 선박의 최첨단 장비 그리고 AI 기술을 다룰 수 있는 그런 그 선박 관리를 선박 관리와 그 선원들이 필요하다 하는 얘기를 했습니다. 그래서
앞으로 그 선원들의 양성도 이 분야로 이렇게 빨리 그 진화를 좀 모색해야 되지 않겠는가 하는 얘기를 했고요. 또 그 다음에 선박의 디지털화와 기술 혁신 분야 해가지고 선박 관리의 IT 솔루션 분야를 도입해야 된다 하는 얘기를 해주셨습니다. 그 다음에 이제 그 난코 키센 키모토 나오키 대표님께서 방금 그 분야도 강조하셨지만 일본의 SI가 승선 경험이 없는 SI다. SI는 이제 선박 관리 전문가를 SI라 하죠. 슈퍼인텐던트. 근데 우리 대한민국의 이제 부러운 게 한 가지는 다른 거 부럽지 않은데 이게 부럽답니다. 대한민국의 선박 관리 전문가들이 대부분 승선 경험이 있다. 재래식 선박에서부터 요즘 부가가치가 높은 선박의 승선 경험자들이 대한민국에 많다 하는 게 참 부럽다. 그래서 이제 이 부분이 일본이 안 되니까 일반 그 육상의 전문가들로 이제 키워서 경력은 성상 경력은 필리핀이나 싱가포르 이런 선원들과 함께 이제 서로 이제 그 협업을 하면서 선박 관리하는 굉장히 아쉬움을 토로했는데 이 부분은 과연 우리가 선박 관리를 이제 선원들을 관리를 해야 되네 선원 관리를 해야 되는데 그 중에서 가장 중요한 게 저는 성상 경험이 있는 SI 이 부분에 대해서 우리가 어떤 식으로 지금 아까 핵이 전승 문제도 관련이 있습니다만은 핵이사 협회에서 좀 이 부분 좀 답변을 좀 부탁드리겠습니다. 승선 경험이 우리가 아까 핵이 전승하고도 맞물려 있습니다만은 맞습니다. 일본의 그 선원 정책을 보면서 아쉬웠었던 부분 중에 하나가 뭐냐면 앞서 말씀하신 대로 SI들이 승선 경력이 없는 그래서 우리나라의 선박 관리사에 계시는 분들 중에서도 뭐 동경에 나가 계신다든가 일본에 그 감독으로 이렇게 나가 계시는 육상의 육상에서 선박의 어떤 운항 감독이라든가 여러 가지 감독도 일본 자체 내에서 해결을 못하는 그런 상황까지 나오죠. 그러한 것이 앞서 말씀하신 대로 결국엔 승선 경력을 하지 않는 즉 핵이 단절로 인한 문제인데요. 일본의 정책에서 저희가 한번 유추해 볼 게 있는 게 일본도 보면 30세 이전에 선기장을 조기 진급시킬 수 있도록 선언 정책을 지금 진행을 하고 있더라고요. 저희도 지금 미래협에서 앞서 말씀드린 미래핵인력 육성협의회에서 주안점을 두고 있는 것이 뭐냐면 해양대학의 회사대학 졸업생을 기준으로 봤었을 때 30세 이전에 1급 항해사 기관사 면허를 취득할 수 있도록 핵이사 면허를 개편을 해서 30세 이전에 조기 핵이사 면허를 취득할 수 있도록 그래서 장기 승선 쪽으로 상위직 핵이사를 조기 확보할 수 있고 승선 쪽으로 유도할 수 있고 또 그러한 핵이 인력들이 육상의 다른 회사 산업계로도 진출할 수 있음으로 인해서 또 회사 산업계에 다양한 또 선원들을 공급할 수 있는 그래서 앞서 말씀드린 대로 단순히 선원을 양성해서 핵이 전승 해상직 쪽으로만 빼는 것이 아니고요. 육상에 있는 다양한 회사 산업계로 진출할 수 있는 그런 선언 정책에 대한 패러다임으로 전환을 해야 되지 않겠냐. 결국엔 그런 것들이 앞서 말씀하신 스마트십이나 자유운항 선박, 뭐 친환경 연료유 선박 등 그런 오퍼레이터 쪽으로도 같이 나갈 수 있는 방향으로 볼 수 있겠습니다. 네, 상무님 감사합니다. 예, 이제 그 저희들한테 주어진 시간이 한 2, 3분 정도, 2분 정도 남아 있습니다. 이제 마무리하는 수순을 밟겠습니다. 혹시 그 오늘 발제하신 교수님 그리고 토론하신 네 분 이렇게 해서 내가 이 말씀 꼭 드리고 싶었는데 시간 관계상 하지 못했다 하신 분 사진에서 말씀하실 분. 예. 셋을 셌는데 없어서 예, 없으신 걸로 생각하고요. 아까 그 한종길 교수님께서 우리 일본의 한종길 교수님께서 일본의 선박 관리가 우리는 마치 그 이미 있는 선박을 어떻게 하면은 이 마케팅을 해가지고 우리가 선박 관리 계약을 맺고 수주를 할 것인가 이런 쪽에 중심 위주로 말씀 우리가 저 관리를 하고 있는데 정말 그 인상이 남는 부분이 선박 일본의 선박 관리는 이미
선박이 조선소에서 건조되기 이전 단계부터 발주 전 단계에 이미 선박 관리자가 결정이 된다는 것입니다. 그래서 남들이 하고 있는 거에 남은 것을 어떻게 하는 그런 정도의 우리 선박관리 역량 가지고는 우리 대한민국의 선박관리가 굉장히 제한적이다 그런 생각을 합니다. 그래서 우리나라도 선박관리산업발전법에서 선박관리 분야가 굉장히 범위가 넓습니다. 우리는 그중에 아주 일부만 하고 있다는 것이에요. 심지어는 조선소의 건조 단계에서부터 배가 노후돼가지고 해체되는 모든 단계까지도 선박관리 분야다 이렇게 보시면 됩니다. 그게 선박관리업이 원스톱으로 전부 가능하도록 하는 이 분야가 진정한 선박관리이기 때문에 대한민국이 진짜 제2의 중흥을 선박관리 분야에 이루기 위해서는 정말 그 우리 선박관리산업발전법 제2조의 정의에 나와 있는 그 모든 영역을 제대로 할 수 있는 그런 선박관리업이 돼야 되지 않겠느냐 하는 생각을 해봅니다. 네. 그럼 저희들한테 주어지는 그 이 토론 시간이 다 끝났습니다. 그래서 저희들의 토론은 여기서 모두 마치도록 하겠습니다. 시청자 여러분 대단히 감사합니다. 네, 정말 마지막까지 열띤 토론해 주신 좌장님 그리고 발제자 여러분 다시 한번 감사 인사드립니다. 그럼 이것으로 2022 한국선박관리포럼을 모두 마치도록 하겠습니다. 긴 시간 포럼에 함께해 주신 모든 분들 진심으로 감사 인사 올립니다.